अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण अंदरिकी हरे कृष्ण माताजी। हरे कृष्ण माताजी। हरे कृष्ण हरे कृष्ण। సో 30 శ్లోకాల వరకు ప్రీవియస్ క్లాస్ లో చూడడం జరిగింది. సో సో 30వ శ్లోకంలో మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతస నిర్మమో భూత్వా యుద్ధస్వ విగత జ్వర అని చెప్పి ఈ శ్లోకంలో చూసారు. ఏం చెప్తున్నారంటే, కాబట్టి అర్జున, నన్ను గుర్చి సంపూర్ణ జ్ఞానం ఉన్నవాడివై ఫలాపేక్ష మమత్వాలు అంటే రాగద్వేషాలు మమకారాసక్తులు వదిలి కర్మలనన్నిటినీ కూడా నాకు సమర్పించి మాంద్యముని వీడి యుద్ధం చెయ్యి అని చెప్పి లాస్ట్ శ్లోకాలో చెప్పడం జరిగింది. కాబట్టి ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే, నన్ను భగవంతుడిని గురించిన జ్ఞానంతో ఫలాపేక్ష మమకారాలను రాగద్వేషాలు అటాచ్మెంట్స్ వదులుకుని ఫలాపేక్ష, ఇది చేస్తే అది వస్తుంది ఇది వస్తుంది అనే ఆసక్తితో గాని అటువంటివన్నీ లేకుండా నా బాధ్యత అనుకుని అన్నీ కూడా భగవంతుడికి అర్పించి పనిని అప్పుడు చెయ్యి అని చెప్పి చెప్తున్నారనమాట. సో ఇప్పుడు అర్జునుడి బాధ్యత యుద్ధం చేయడం కాబట్టి నువ్వు యుద్ధం చేసినా ఇలాగే చెయ్యి, ఫలాపేక్ష లేకుండా మమకారాలు ఇవన్నీ కూడా వదులుకుని నాకు అర్పించి భగవంతుడి కోసం చేస్తున్నాను ఇది ఆయనకి అని చెప్పి నువ్వు చెయ్యి. అదే కర్మయోగంలో మెయిన్ దాని యొక్క మీనింగ్ యాక్చువల్గా ఒక్క శ్లోకంలో మనం చూసినా కూడా మనకి అర్థమైపోతుంది. విగత జ్వరుడు అంటే అలసత్వం లేనివాడు, అంటే ఒక ప్రత్యేకమైన తన గుణాన్ని మరియు స్థితిని అనుసరించి ఒక ప్రత్యేకమైన కర్మను వనరించవలసి ఉండును. అంటే విద్యుక్త ధర్మాలను కృష్ణ భక్తి భావంతో నిర్వహించాలి, ఇది మనిషిని ముక్తి మార్గానికి నడిపిస్తుంది అని చెప్పి చెప్తున్నారు. అంటే ఇక్కడ నా యందు అంటే మయి అన్నారు, సర్వానికి మయి అంటే అన్ని కర్మలు కూడా నాకు అర్పించి అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. నిరాశి అంటే భగవంతుడు ఆజ్ఞ మేరకు వర్తిస్తూ కర్మఫలాలను కోరని వాడు అని అర్థం అని కూడా చెప్తున్నారు. అదే ఉదాహరణకి ఏం చెప్తున్నారు, గుమస్తా ధనం
ధనాన్ని లెక్కబెట్టే గుమస్తా ఉన్నాడంటే బ్యాంక్ ఉద్యోగులను చూడండి, యజమాని కోసం లక్షలాది రూపాయలు లెక్క పెడుతూ ఉంటారు, కానీ ఒక్క పైసా పట్ల కూడా ఇది నాది అని వాళ్ళు అనుకోరు అని చెప్పి అలాగే చెప్తున్నారు. అలాగే ఈ జగంలో కూడా ఈ ఒక వ్యక్తికి చెందినది కాదని ప్రతి ఒక్కరూ అర్థం చేసుకోవాలి. ఏది కూడా ఈ జగంలో ఫలానా మనిషికి చెందినది అని మనం అనుకోకూడదు అని అట్లా అని అర్థం చేసుకోండి అని చెప్పి చెప్తున్నారు. ఇది నాది ఆ ఫీలింగ్స్ అవన్నీ కూడా ఎవరివి కాదు, అన్నీ కూడా భగవంతుడివే అన్న విషయం మనం గ్రహించాలి. అలాగే నిర్మమత్వ భావం, ఏది నాది కాదు అనేటటువంటి భావము, మమకారము లేకుండా, అటాచ్మెంట్స్ లేకుండా. సో నెక్స్ట్ అని చెప్పారు. ఇప్పుడు నెక్స్ట్ శ్లోకాలు ఏం చెప్పారో చూద్దాం. ఏమే మతమిదం నిత్యం అనుతిష్టంతి మానవా శ్రద్ధావంతో అనసూయంతో ముచ్యంతే తేపి కర్మభిః. ఇంకా కొంచెం ఎక్స్ప్లెయిన్ చేస్తున్నారు పని ఎలా చేయాలి అనేది. కాబట్టి మే మతమిదం నిత్యం అనుతిష్టంతి మానవ. అనుతిష్టంతి మానవ అంటే సక్రమంగా నిర్వహించరో, ఎవరైతే ఇట్లా తన కర్మలను ఈ రకంగా శ్రద్ధగా ఎవరైతే నిర్వహిస్తారో, అసూయ లేకుండా, శ్రద్ధావంతో అనసూయంతో అంటే శ్రద్ధతో అసూయ లేకుండా ఎవరైతే ఈ రకంగా కర్మలు అనుసరిస్తారో వాళ్ళు ఉచ్యంతేపి కర్మభి, ఈ కర్మ యొక్క బంధాల నుంచి విముక్తులవుతారు అని చెప్తున్నారు. సో ఇంతకు ముందు ఏం చెప్పారు, ముందు శ్లోకంలో భక్తితో ప్రతిఫలాపేక్ష లేకుండా మమత్వాలను వదిలిపెట్టి పని చేయవలసింది, కర్మను ఆచరించమని చెప్పారు. ఇక్కడ నా ఆజ్ఞానుసారం మరి కర్మలను నిర్వహిస్తూ శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయారహితులై అనుసరించేవారు కామ్యకర్మల బంధాల నుంచి విడబడతారు అని చెప్తున్నారు. సో ఎవరైతే భగవంతుని యొక్క ఆజ్ఞలు అంటే భగవంతుడు మనకిచ్చిన ఈ డ్యూటీస్ ని అసూయ లేకుండా, ఈ రకంగా ఏది ప్రతిఫలాపేక్ష లేకుండా, మమకారాసక్తి లేకుండా, అసూయ లేకుండా ఎవరైతే అనుసరిస్తారో వాళ్ళు చేసే కామ్యకర్మల బంధాలన్నిటి నుంచి వాళ్ళు విముక్తులవుతారు, అంటే వాళ్లకు మోక్షం వస్తుంది అని చెప్తున్నారు. ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. మహాలక్ష్మి మాతాజీ, హరే కృష్ణ, చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రీకృష్ణ భగవానుని ఆదేశము వేద జ్ఞానపు సారమై ఉన్నందున ఎటువంటి మినహాయింపు లేకుండా నిత్య సత్యమై ఉన్నది. వేదములు నిత్యమైనట్లు కృష్ణ భక్తి భావన యందలి ఈ సత్యము కూడా నిత్యమై ఉన్నది. కనుక శ్రీకృష్ణ భగవానుని ఎడ అసూయారహితులైన ప్రతి ఒక్కరూ ఈ ఆదేశమునందు శ్రద్ధను కలిగి ఉండవలని. శ్రీకృష్ణుని యందు శ్రద్ధాభక్తులు లేకున్నను భగవద్గీతపై వ్యాఖ్యానములు వ్రాయు తత్వవేత్తలు పెక్కురుగలవు. అట్టివారు ఏనాడును కర్మ బంధము నుండి ముక్తిని పొందజాలరు. కానీ భగవానుని నిత్య ఆజ్ఞలపై సంపూర్ణ శ్రద్ధను కలిగి ఉన్న సామాన్య వ్యక్తి అట్టి ఆజ్ఞలను పాటింప సమర్థుడు కాకపోయినను కర్మబంధము నుండి ముక్తిని పొందగలడు. భగవదాజ్ఞలన్నింటినీ అనుసరించుట కృష్ణ భక్తి భావన యందలి ఆరంభ స్థితిలో సాధ్యము కాకపోవచ్చు. కానీ నియమము నెడ ద్వేషమును చూపక అపజయము మరియు నిరాశల చింత వీడి మనుజుడు శ్రద్ధతో నొనరించినచో నిక్కముగా కృష్ణ భక్తి భావనా స్థితికి ఉద్ధరింపబడును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది అంటే ఇక్కడ భక్తి భావన లేనప్పుడు మనం ఏ పని చేసినా కూడా దానివల్ల ఎంత సమర్థవంతంగా చేసినా దానివల్ల ఉపయోగం లేదు, మనకు
ఆ ముక్తి అనేది రాదు. కానీ ఆ నిజమైన భక్తి ఉన్నప్పుడు వాళ్ళు అంత గొప్ప సమర్థులు కాకపోయినా ఆ భక్తి భావంతో మనస్ఫూర్తిగా ఒక పని చేయటానికి ప్రయత్నిస్తే అది కర్మబంధం నుంచి విముక్తిని కలిగించగలదు అని చెప్తున్నారు. సో ఏంటంటే ఇప్పుడు భగవంతుడి ఆజ్ఞలన్నీ అనుసరించడం బిగినింగ్ స్టేజ్ లో కష్టం అవ్వచ్చు. మనం అన్ని భగవంతుడి ఆజ్ఞ అనుకుని ఈ రకంగా చేయగలగటం మొట్టమొదట్లో భక్తి సాధనలో మొట్టమొదటి స్టేజ్ దశల్లో కష్టం అనిపించవచ్చు. కానీ ఆ నియమం పట్ల ద్వేషం అనేది చూపించకుండా అపజయం వచ్చిందే, నిరాశ, ఇది మనకి చేత కావడం లేదు అనే నిరాశ, ఇవన్నీ వదులుకుని మనం శ్రద్ధతో ఎప్పుడైతే ఈ కర్మను చేసి తప్పనిసరిగా మనం అలా చేసినప్పుడు ప్రయత్నించి ఆ భక్తి స్థితికి తప్పనిసరిగా మనం రాగలుగుతాము అని చెప్తున్నారు. కాబట్టి అది వదిలిపెట్టకుండా ఆ భావనను మనం సాధన చేసినట్లయితే మొదట్లో కష్టమే, కానీ క్రమేణా తప్పనిసరిగా భక్తి భావంలోకి రాగలుగుతాము సాధన ద్వారా అని చెప్తున్నారు. ఏత్వతదభ్యసూయంతో నాను తిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. అంటే కానీ అసూయతో ఈ ఉపదేశాలు మన్నింపక అనుసరింపని వారులు జ్ఞానరహితులు, మూఢులుగాను, పూర్ణత్వం పొందే యత్నంలో నాశనం నొందిన వారిగాను భావింపబడుదురు. సో అసూయ ఉన్నప్పుడు అంటే ఎంత అసూయతో ఈ ఉపదేశాలు వినకుండా, అనుసరింపకుండా, ప్రాక్టీస్ చేయకుండా ఉన్నప్పుడు మనకు ఆ జ్ఞానం అనేది ఉండదు. సో జ్ఞానరహితులం అవుతాం, మూఢులం అవుతాం, పూర్ణత్వం అనేది ఎప్పటికీ పొందని వాళ్ళం అవుతాము. సో పరిపూర్ణత పొందని వాళ్ళు అవుతారు. ఎవరైతే ఈ ఉపదేశాలన్నీ వినకుండా, అనుసరించకుండా ఉంటారో వాళ్ళు ఎప్పటికీ కూడా పరిపూర్ణతను పొందరు అని చెప్తున్నారు. హరే కృష్ణ. వసంత మాతాజీ, హరే కృష్ణ, మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి. కృష్ణ భక్తి భావనను అని ఉంది కదా భాష్యం, అక్కడ నుంచి చదవండి మాతాజీ. కృష్ణ భక్తి భావనను పొందకపోవుట ఎందలి దోషము ఇచ్చట స్పష్టముగా తెలుపబడినది. అత్యున్నత అధికారి ఆజ్ఞ ఎడ అవిధేయతకు శిక్ష తప్పనిసరి అయినట్లు దేవదేవుడైన శ్రీకృష్ణుని ఆజ్ఞ ఎడ అవిధేయతకు సైతము శిక్ష తప్పనిసరిగా లభించును. అట్టి అవిధేయుడు ఎంతటి గొప్పవాడైనను తన రిక్త హృదయము కారణముగా తనను గూర్చి మరియు పరబ్రహ్మము, పరమాత్మ, భగవానులను గూర్చి జ్ఞానరహితుడై ఉండును. కావున అతడు జీవన పూర్ణత్వమును పొందుటకు అవకాశమే ఉండదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి భక్తి లేకపోవటం వల్ల ఏం జరుగుతుంది, ఆ దోషం ఏమిటన్నది ఇక్కడ స్పష్టంగా చెప్పారు. ఏమవుతుంది అన్నారు, పూర్ణత్వం వాళ్లకు సాధ్యపడదు. సో భగవంతుడి యొక్క ఆజ్ఞలను, ఉపదేశాలను అనుసరించినప్పుడు మరి మనకి వచ్చేటటువంటి పనిష్మెంట్ ఏమిటి అంటే, ఎంత గొప్పవాడైనా సరే ఈ భక్తి అనేది లేకపోవటంతో తనను గురించి, పరబ్రహ్మాన్ని గురించి, పరమాత్మ, భగవానుల గురించిన జ్ఞానం అనేది వాళ్లకు కలగదు. అలాంటి జ్ఞానం లేనప్పుడు ఇక పూర్ణత్వానికి కూడా అవకాశమే ఉండదు అని చెప్పి మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నారు. సో ఎవరైతే ఇక అసూయతో ఈ ఉపదేశాలు వినకుండా, అనుసరించకుండా ఉంటారో ఇక వాళ్ళు జ్ఞానరహితులుగా, మూఢులుగా ఉండి ఎప్పటికీ పూర్ణత్వాన్ని పొందలేరు. సో మనం ఈ
ఈ సలహాను, భగవంతుడు ఇచ్చిన ఈ ఉపదేశాన్ని విని దానిని ఆచరణలో పెట్టడానికి ప్రయత్నించాలి. ఏమిటి ఆ ఉపదేశం? ఏ పనైనా మన బాధ్యత, భగవంతుడు మనకిచ్చాడు ఈ బాధ్యత అనుకుంటూ, అది ఆయన పట్ల భక్తితో, ప్రతిఫలాపేక్ష లేకుండా, మమకారాసక్తులు లేకుండా ఆయనకు అర్పించి చేయడమే కర్మను, అసూయ లేకుండా. సదృశం చేష్టతే స్వస్య ప్రకృతేర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. సో జ్ఞానవంతుడైన మనిషి సహితం తన గుణాన్ని అనుసరించే కర్మ చేస్తాడు. ఎందుకంటే ప్రతి ఒక్కరూ త్రిగుణాల నుంచి తాము పొందిన స్వభావాన్ని మరి అనుసరిస్తారు. అలాంటప్పుడు నిగ్రహం ఏం చేయగలదు అని చెప్పి అంటున్నారనమాట. సో ఎంత జ్ఞానవంతుడైనా తన యొక్క గుణాన్ని బట్టే చేస్తాడు పని. ఎలాంటి గుణం ఉంటే అలాంటి. ఎందుకు? ప్రతి ఒక్కళ్ళు కూడా త్రిగుణాల నుంచి వాళ్ళు పొందిన స్వభావాన్ని అనుసరిస్తారు. 3 గుణాల్లో మనకి కొన్ని గుణాలు అంటుకుంటాయి. సత్వరజస్తమో గుణాల్లో కొన్ని గుణాలు అలవర్చుకుంటాం. ఒకే ఒక గుణం అవ్వనివ్వండి, 3 గుణాల్లో నుంచి కూడా కొన్ని అవ్వనివ్వండి, 2 గుణాలు, ఏదైనా సరే మనం అలవర్చుకున్న గుణాలను బట్టి మన స్వభావం మనం ఏర్పడుతుంది. ఆ ప్రకారంగా మనం పనులు చేస్తాం స్వభావాన్ని బట్టి. అలాంటప్పుడు నిగ్రహం అనేది ఏమి చేయగలదు, నిగ్రహం వల్ల ఉపయోగం ఏమిటి అని అంటున్నారు. ఇది ఇక్కడ ఈ భాష్యం ఏమిటో చూద్దాము, ఏం ఎక్స్ప్లెనేషన్ వస్తుందో. ఇంకెవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేస్తారా? ఇంకా ఇది చదవడానికి కనకదుర్గ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి మాతాజీ. విద్వాంసుడి దగ్గర నుంచి మాతాజీ. అవును మాతాజీ, కొంచెం జరపండి మాతాజీ. మాతాజీ జరిగిపోయింది మాతాజీ. అంటే కొంచెం విద్వాంసు ఇప్పుడు బెటరా? రాలేదు భాష్యం వచ్చింది. విద్వాంసులని పేరొందిన వానికి సైతము కేవలము సిద్ధాంత మాత్రము జ్ఞానం. మాతాజీ ఇంకా పైన కొంచెం ఉంది. సప్తమాధ్యాయమున శ్రీకృష్ణ భగవానుడు. ఓకే మాతాజీ. సప్తమాధ్యాయము 7.14 శ్రీకృష్ణ భగవాను నిర్ధారించిన రీతి మనుజుడు సంపూర్ణ కృష్ణ భక్తి భావన అనేది ఆధ్యాత్మిక స్థితి యందు నెలకొనినది. భౌతిక ప్రకృతి త్రిగుణముల ప్రభావము నుండి ముక్తిని పొందలేడు. కావున లౌకిక భావనలో గొప్ప విద్వాంసుడని పేరొందిన వానికి సైతము కేవలము సిద్ధాంత మాత్ర జ్ఞానముచే ఆత్మ దేహమునకు అన్యముగా కాంచుట, మాయాబంధము నుండి ముక్తిని పొందుట సాధ్యము కాదు. జ్ఞానమునందు పురోగతి నొందిన వారికి పైకి ప్రదర్శనము కావించు అనంతరము సంపూర్ణముగా పైకి ప్రదర్శనము కావించుచు అంతరమున సంపూర్ణముగా గుణములకు అంతరమున సంపూర్ణముగా గుణములకు లోబడి వాటిని జయింపలేని నామమాత్ర ఆధ్యాత్మికవాదులు ఎక్కురు కలరు. మనుజుడు విద్యా జ్ఞాన సంపన్నుడైనను చిరకాల భౌతిక ప్రకృతికి సహచర్యముచే బద్ధుడై ఉండును. మనుజుడు తన భౌతిక స్థితిని అనుసరించి వివిధ కర్మలలో విముక్తుడై ఉన్నను భౌతిక బంధం నుండి ముక్తి పొందుటకు కృష్ణ భక్తి రసభావనము సహాయపడగలదు. కావున సంపూర్ణముగా కృష్ణ భక్తి భావనలు కానిదే ఎవ్వరును విద్యుక్త ధర్మములను త్యజింపరాదు. అనగా విద్యుక్త కర్మములను తొందరపాటుగా త్యజించి నామమాత్ర యోగిగా లేదా కృత్రిమ ఆధ్యాత్మికునిగా నగుట ఎవ్వరును యత్నించరాదు. మనుషుడు తానున్న స్థితి యందే నిలిచి ఉన్నత శిక్షణలో కృష్ణ భక్తిని పొందుటకు
ఎత్తించుట ఉత్తమమైన విధానము. ఆ విధముగా అతడు శ్రీకృష్ణ మాయాబంధం మాతాజీ జరపండి. మాతాజీ ఆ విధముగా అతడు శ్రీకృష్ణుని మాయాబంధం నుండి విడుదలను పొందగలడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. సో భగవంతుడు అంటే అసలు ఏంటంటే ఇక్కడ భావం తాత్పర్యం ఏం చెప్పారు ముందు చూద్దాము. జ్ఞానవంతుడు తన గుణాన్ని అనుసరించే కర్మ ఓనరిస్తాడు. ఎందుకంటే ప్రతి ఒక్కళ్ళు కూడా వాళ్ళ యొక్క గుణాలను బట్టే ప్రవర్తించడం, అది మనందరం ఇంతకు ముందు భగవద్గీత నేర్చుకున్నప్పుడు చూసాం. ఫస్ట్ 18 చాప్టర్స్ చదివినప్పుడు కూడా వాళ్ళ స్వభావాలను బట్టి వాళ్ళు ప్రవర్తన అనేది ఉంటుంది అని చెప్పి, అలాంటప్పుడు నిగ్రహం అనేది ఏం చేయగలదు అని ఒక ప్రశ్న వేశారు. అయితే 7.14 మనం ఇంకా 3rd చాప్టర్లో ఇక్కడ ఉన్నాం, బట్ బ్రీఫ్ గా చూసాం కాబట్టి ఇంతకు ముందు భగవంతుడు ఈ భక్తి అనేది ఇలాంటి భక్తి భావంలో లేనప్పుడు ఈ త్రిగుణాల ప్రభావం నుంచి విముక్తిని పొందటం కష్టము అని చెప్పి చెప్తున్నారనమాట. సో ఈ భక్తి భావం ఉన్నప్పుడు మనం ఈ 3 గుణాల నుంచి కూడా అతీతంగా వెళ్ళవచ్చు అని కూడా మనం అప్పుడు ప్రీవియస్ క్లాస్ లో మీరు విన్నట్లయితే నేర్చుకుని ఉంటారు. కాబట్టి ఈ భావనలో గొప్ప విద్వాంసులని పేరొందిన వారికి సైతం కేవలం సిద్ధాంత మాత్రంతోనే జ్ఞానాన్ని మాయాబంధం నుంచి విముక్తి పొందటం సాధ్యం కాదు. అంటే పెద్ద విద్వాంసుడని ఎవరైనా పేరు పొందినా కూడా వాళ్ళకు తెలిసిన థియరిటికల్ నాలెడ్జ్ ద్వారా వాళ్ళు ఈ ముక్తిని అనేది వాళ్ళు పొందలేరు. వాళ్ళకి ఎన్నో విషయాలు తెలియచ్చు, కానీ వాళ్ళకి ఈ భక్తి భావం అనేది అనుభూతిలోకి రానంత వరకు భగవంతుణ్ణి వాళ్ళు అర్థం చేసుకోలేనప్పుడు ఆ సచ్చిత్తానంద తత్వాన్ని వాళ్ళకి ముక్తి అనేది రాదు, ఎంత నాలెడ్జ్ థియరిటికల్ గా ఉన్నప్పటికీ. కాబట్టి పైకి ఎంతో తెలిసిన వాళ్ళలాగా వాళ్ళు ప్రవర్తించవచ్చు, కానీ లోపల మాత్రం వాళ్ళు ఈ గుణాలకన్నిటికీ లోబడి ఈ సత్వరజస్తమో గుణాలకి అవి వాటిని జయించలేక వాటికి గురవుతూనే ఉంటారు. అలాగే ప్రవర్తిస్తూ ఉంటారు, ఆలోచిస్తూ ఉంటారు, అన్ని చేస్తూ ఉంటారు. సో ఇలాంటి ఆధ్యాత్మికవాదులు చాలా మంది ఉన్నారు. పైకి ఎంతో నాలెడ్జ్ ఉన్నట్లు కనిపిస్తారు, కానీ లోపల మాత్రం వాళ్ళు ఈ గుణాల ప్రభావానికి గురయ్యి ప్రవర్తనలు ఆ రకంగానే ఉంటుంది మనస్సులో, మానసికంగా అని చెప్తున్నారు. కాబట్టి ఎంత విద్యాజ్ఞాన సంపన్నులైనా ఈ భౌతిక ప్రపంచపు బంధాలకి లోబడే ఉంటారు. కాబట్టి ముక్తి అనేది వాళ్లకు కష్టము అని చెప్పి చెప్తున్నారు. భౌతిక బంధం నుండి ముక్తి పొందుటకు భక్తి మార్గమే సహాయపడగలదు, కానీ ఈ రకమైన థియరిటికల్ నాలెడ్జ్ ఉన్నంత మాత్రాన ఏమీ ఉపయోగం లేదు. కాబట్టి ఎవరు కూడా మాకెన్నో తెలుసు, థియరిటికల్ గా మాకు చాలా జ్ఞానం ఉంది, ఇవన్నీ చదివేశాం, ఈ పుస్తకాలన్నీ మాకు అర్థమైనాయి అని అనుకుని వాళ్ళు బాధ్యతలన్నీ త్యజించేసి మేము జ్ఞానులము సన్యాసులం అయిపోయాం, ఇంకేమి చేయక్కర్లేదు, మేము ఈ జ్ఞానం అంతా ఆర్జించాం, ఇదంతా చదివేశాం, మాకు అన్ని వేదాలు అన్ని అర్థమైపోయినాయి అని అనుకోకూడదు. ఎప్పుడు అయితే నువ్వు ఈ త్రిగుణాలకు అతీతంగా వెళ్ళగలిగావో ఆ రోజున నువ్వు అన్ని జయించిన వాడివి, జ్ఞానం తెలిసిన వాడివి, భగవంతుణ్ణి చవిచూచిన వాడివి అవుతావు. అంతేగాని నువ్వు థియరిటికల్ గా ఈ నాలెడ్జ్ అంతా నీకు వచ్చినా సరే నీ మనసులో నువ్వు సత్వరజస్తమో గుణాలను జయించలేకపోయినప్పుడు నువ్వు ఎంతో సన్యాసిన అయ్యే అర్హత నాకుందని నువ్వు అనుకోకూడదు. ఎప్పుడు సన్యాసత్వం స్వీకరించాలి, నీ బాధ్యతల్ని ఎప్పుడు నువ్వు విస్మరించి నేను ఆ స్టేజ్కి వెళ్ళాను అనుకోవాలి. ఎప్పుడైతే నువ్వు ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలిగావో అప్పుడు ఆ స్టేజ్ లో నువ్వు బాధ్యతలను విస్మరించే లెవెల్కి వెళ్ళిన వాడు అవుతావు. అప్పటి వరకు ఎవరు కూడా సన్యాసులం అయిపోతామని మన బాధ్యతలను వదులుకోకూడదు అని చెప్పి చెప్తున్నారనమాట. కాబట్టి మనం ఉన్న స్థితిలోనే ఉంటూ ఈ భక్తి భావంతో మనం ఈ ముక్తిని సాధించటం ఉత్తమమైన విధానం. అంతేగాని ఇవన్నీ వదిలేశాను, ఇంక నేను సన్యాసత్వం పుచ్చుకున్నాను, అడవిలోకి వెళ్ళిపోతాను, బాధ్యతలన్నీ నేను వదిలిపెట్టొచ్చు, సన్యసించాను కాబట్టి అని అనుకుంటే అది కరెక్ట్ కాదు. అతడు ఆ రకంగా
సత్వరజస్తమో గుణాలను జయించలేని నాడు నువ్వు ఈ పని చేస్తే నువ్వు ఈ మాయాబంధం నుంచి విడుదలను పొందలేవు. కాబట్టి నువ్వు ఏ పనులు నువ్వు చేయాలో నీ బాధ్యతలను నిర్వర్తిస్తూ నువ్వు ఉన్న స్టేజ్ లోనే నువ్వు భక్తి భావంతో నువ్వు ఈ పనులు చేసినట్లయితే నీకు అదే మోక్షం వస్తుంది. కానీ అన్ని వదిలేసి సన్యసించాననుకుంటే అది కాదు మోక్షం అని చెప్తున్నారు. కాబట్టి వాళ్ళ స్వభావాన్ని బట్టే ఉంటారు. ఇక అప్పుడు నిగ్రహం ఏం చేయగలదు అన్న దానికి అది అర్థం అన్నమాట. ఇంద్రియస్యేంద్రియస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ తౌ యస్య పరిపంధినౌ. సో ఇంద్రియాలు, ఇంద్రియార్థాలు ఇవన్నీ కూడా వీటి పట్ల మనకు రాగద్వేషాలు నియమించటానికి కొన్ని నియమాలు ఉన్నాయి. ఆత్మానుభవ మార్గంలో ఆ రాగద్వేషాలు ఆటంకం కాబట్టి వాటికి ఎవ్వరు కూడా వశం కాకూడదు. సో ఇప్పుడు మన ఇంద్రియాలు కానీ, ఇంద్రియార్థాలు ఏమిటి? ఇంద్రియాలు మనకు ప్రలోభ పెట్టే విషయాలు. దేనివల్ల? ఇంద్రియాలంటే మరి శబ్ద రూప స్పర్శ రసగంధాలు. మనకి సౌండ్, కళ్ళు చూపు రూపాన్ని చూపిస్తాయి, రసం టేస్ట్ నోరు, గంధ ముక్కుకు వాసన, స్పర్శ చర్మ స్పర్శ, ఇవన్నీ మనకి ఇంద్రియ జ్ఞానం. వీటి వల్ల మనకి ప్రలోభాలు కలుగుతూ రాగద్వేషాలు కలుగుతూ ఉంటాయి. కాబట్టి మనం ఆత్మానుభవ మార్గం కావాలి అనుకున్నప్పుడు, భగవంతుణ్ణి ఆత్మను మనం అనుభూతి చెందాలి అనుకున్నప్పుడు ఈ రాగద్వేషాలన్నీ కూడా ఆటంకాలు. కాబట్టి ఈ ఆటంకాలకు ఎవరు వశం కాకూడదు. సో ఇంద్రియాలను కానీ, ఈ ఇంద్రియార్థాలను జయించాలి అంటే, వాటిని కంట్రోల్లో పెట్టాలి అంటే మరి కొన్ని నియమాలు ఉన్నాయి. అయితే ఈ ఆత్మానుభవ కారణంలో ఈ ఈ రాగద్వేషాలు అనేవి మనకు ఆటంకం కలిగిస్తున్నాయి. ఆ నియమంలో పెట్టాలి అంటే రాగద్వేషాల వల్ల సాధ్యపడటం లేదు. మనకి ఇంద్రియాలను కంట్రోల్ చేసుకోవటం రాగద్వేషాల వల్ల సాధ్యం పడదు. కాబట్టి ఆ రాగద్వేషాలను మనము కంట్రోల్ చేసుకోవాలి, వాటికి వశం కాకూడదు అని చెప్తున్నారు. ఇక్కడ అది మెయిన్ పాయింట్. సో మనకి సెల్ఫ్ కంట్రోల్ కావాలి అంటే, ఇంద్రియాలను నిగ్రహించుకోవాలి అంటే మెయిన్ థింగ్ ఏమిటి? రాగాన్ని, ద్వేషాన్ని మనం కంట్రోల్ చేసుకోవాలి. రాగం అంటే అటాచ్మెంట్, ప్రేమ అని మనం అనుకుంటాం. కానీ ఈ బాహ్య ప్రపంచపు అటాచ్మెంట్స్ అన్ని ప్రేమ కాదు, వేరే దాన్ని అనురాగం అంటాం. అసలైన ప్రేమ భగవంతుడి పట్ల కలిగేదే నిజమైన ప్రేమ. కాబట్టి ఈ రాగము, తర్వాత కొంతమంది మీద ద్వేషము, వీటి వల్ల మనం ఎప్పుడు కూడా ఇంద్రియాలను కంట్రోల్ చేయలేం. ఇంద్రియాలను మనం కంట్రోల్ చేసుకోవాలంటే ఫస్ట్ అసలు మనం రాగద్వేషాలు కంట్రోల్ చేసుకోగలగాలి. ఈ అటాచ్మెంట్స్ ని కంట్రోల్ చేసుకుంటే ఆటోమేటిక్ గా ఇంద్రియాలు కంట్రోల్ అయిపోతాయి. ఫర్ ఎగ్జాంపుల్ వాసన, ముక్కుకు ఏదో వంటింట్లో చిన్న ఎగ్జాంపుల్ చెప్తా. వంట మనకి ఇష్టమైంది, ఏదో మంచి వాసన వచ్చింది, వెంటనే తినేయాలనుకుంటాం. సో అక్కడ ఏది కంట్రోల్ చేసుకోలేకపోతున్నాం? దాని మీద ఉన్న అనురాగం, ఇష్టం అనుకోండి, ఆ పదార్థం మీద ఉన్న ఇష్టం, అది కంట్రోల్ చేసుకున్నప్పుడే మనకు వాసన వచ్చినా కూడా మనం దాని మీద ఇంట్రెస్ట్ తగ్గించుకోగలిగిన వాళ్ళు అవుతాం. ఈజీ కాదు, కానీ ప్రాక్టీస్ తో వస్తుంది. ఫర్ ఎగ్జాంపుల్ కొంతమంది మనం నాన్ వెజ్ తినే వాళ్ళు ఎవరైనా ఉంటే అది మొదట్లో మానేయటం చాలా కష్టం అనిపిస్తుంది. కానీ మానేయాలి అని మనసును గట్టిగా మనం నిర్ణయించుకుని మానేసినప్పుడు మొదట్లో టెంప్ట్ అవుతూ ఉంటాం ఆ వాసనలు వచ్చినప్పుడు. క్రమేణా కొన్నాళ్ళకు ఆ వాసనలు కూడా మనకు నచ్చవు. సో ఏదైనా సాధనతో సాధ్యపడుతుంది. సో అది ఇక్కడ మనం మెల్లగా ఆ ఇంద్రియాన్ని జయించగలుగుతాం. కనీసం ఆ వాసననన్నా జయించగలుగుతాం. వీలైన వాసనలు అన్నీ జయించలేకపోయినా, ఎందుకు? మనం దాని మీద సాధన పెట్టి మనసు పెట్టి ప్రాక్టీస్ చేస్తున్నాం కాబట్టి. సో ఎప్పుడైనా సరే, ఏదైనా సరే మనం ప్రాక్టీస్ చేస్తే ఎంత మమకారాసక్తులను వదలగలుగుతాము అని చెప్తున్నారు. సో ఆ రాగద్వేషాలను మనం వదులుకుంటేనే మనం ఇంద్రియాలను జయించగలుగుతాము.
సో ఇదంతా కూడా భక్తి భావం ఉన్నప్పుడే మనం ఈ భోగాల నుంచి బయటపడటానికి అవకాశం ఉన్నది. ఆ భక్తి ఉంటేనే ఏదైనా చేయగలం. సో ఏదైనా వదులుకోవాలి అంటే ఆ భక్తి భావం ఉన్నప్పుడే వదులుకోవచ్చు. ఆ వదులుకున్నప్పుడు మొదట్లో కొంచెం ఏమైనా ఒకవేళ దాని పట్ల మనసు పోయినా మనం స్థిర చిత్తంతో ఉంటే మనకి క్రమేణా దాని పట్ల మోజు తగ్గిపోతుంది. ఆ రాగద్వేషాలను జయించగలుగుతాము. ఆ భక్తి భావమే దానికి సహకరిస్తుంది. సో ఇది ఏది చేయాలన్నా ఈ పనులను నేను ఏది రాగద్వేషాలు వదులుకోవాలన్నా, ఇంద్రియాలను నియంత్రించాలన్నా, మరి అసూయ లేకుండా మన బాధ్యతలను ప్రతిఫలాపేక్ష లేకుండా చేయాలన్నా వీటన్నిటికీ కూడా ఆ భక్తి భావం ఉంటే సాధ్యపడుతుంది అని చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. సో ఇక్కడ ఏం చెప్తున్నారంటే ఇంకొక మాట కూడా, పరధర్మాన్ని చక్కగా నిర్వహించడం కంటే గుణరహితమైనదైన స్వధర్మాన్ని ఆచరించటం ఉత్తమము. అంటే పరధర్మ మన డ్యూటీ కాకుండా ఎవరిదో పని చేసే కంటే మన బాధ్యతను మనం సగం పని చేసి కంప్లీట్ చేయలేకపోయినా మన బాధ్యతను మనం చేయడం మంచిది. అవతల వాడి పనిని తీసుకుని అది ఫినిష్ చేసే కంటే, పరధర్మాన్ని నిర్వహించడం కంటే మన ధర్మాన్ని మనం ఆచరించటం ఉత్తమం. పరధర్మ పాలన హానికరమైనది కాబట్టి దానిని పాటించడం కంటే స్వధర్మ పాలనలో నాశనం పొందటం అయినా ఉత్తమమే అని చెప్తున్నారనమాట. ఇక్కడ దీని అర్థం ఏమిటంటే, స్వధర్మం పరధర్మం ఎలా తెలుస్తుంది అని ఒక్కొక్కసారి కొంతమందికి డౌట్ వస్తుంది. ఏది నీ మనసు చెప్తుందో, ఇప్పుడు ఉదాహరణకు పుట్టుకతో ఎవరు కూడా బ్రాహ్మణులు కాదు, క్షత్రియులు కాదు, వైశ్యులు కాదు, శూద్రులు కాదు, వాళ్ళ గుణ కర్మలను బట్టి ఈ విభజన జరిగిందని భగవంతుడు ఈ చాప్టర్ లో ముందే మనకు చెప్పారు. సో వాళ్ళు కొంతమంది సత్వగుణం ఉన్న వాళ్ళు బ్రాహ్మణులని, రజోగుణంలో ఉన్న వాళ్ళు క్షత్రియులని, మరి ఇలా వాళ్ళ గుణాలను బట్టి వాళ్ళు చేసే పనులు ఉంటాయి అని ఎవరి గుణాన్ని అనుసరించి వాళ్ళు పనులు చేస్తారు అని చెప్తున్నారు కదా. ఇంతకు ముందు కూడా చెప్పారు, ఈ ప్రవర్తనను బట్టే పనులు వస్తాయి అని ఈ శ్లోకంలో కూడా చూసాం. జ్ఞానవంతుడు అయిన మనిషి సైతం గుణాన్ని అనుసరించే కర్మ చేస్తాడు. మరి బ్రాహ్మణులు సత్వగుణం, చాలా మంచి గుణం, వాళ్ళు ఏ పనులు చేస్తున్నారంటే ఎలా చేస్తున్నారు, వాళ్ళ గుణాలను అనుసరించి. వాళ్ళకు సత్వగుణం ఉంది, సో సత్వగుణం మంచి పనులు చేస్తున్నారు. సో వాళ్ళు కూడా గుణాలు అనుసరించే చేస్తున్నారు అని చెప్పారు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే, నీ గుణాన్ని అనుసరించి నువ్వు పనిచేయి, నీ యొక్క ధర్మం నువ్వు నిర్వర్తించు. అంతేగాని పరధర్మాన్ని నువ్వు సగం నిర్వహించిన దాన్ని పూర్తిగా నిర్వహించడం కన్నా నీ గుణాన్ని అనుసరించి నువ్వు దానిని పాటించటం చాలా ఉత్తమము అని చెప్తున్నారు. సో ఎవరి స్వభావానికి తగ్గ పనులు వాళ్ళు చెయ్యాలి అనేది ఇక్కడ పాయింట్. సుమా దుర్గా మాతాజీ, హరే కృష్ణ, మీరు చదువుతారా ఈ భాష్యం? హరే కృష్ణ చదువుతాను. చదువు. ప్రతి ఒక్కరూ పరధర్మమును నిర్వహించుటకు బదులు సంపూర్ణ కృష్ణ భక్తి భావన యందు తమ విద్యుత్ ధర్మలను నిర్వహించవలసి ఉంటుంది. భౌతిక ప్రకృతి యొక్క త్రిగుణముల ప్రభావంలో మనుజుని స్థితిని అనుసరించి విధించబడిన ధర్మములే విద్యుత్ ధర్మములు. ఇక శ్రీకృష్ణుడి దివ్య సేవార్థమై ఆధ్యాత్మిక గురువుచే ఒసగబడిన కర్మలు ఆధ్యాత్మిక కర్మలు. భౌతికమైనను లేదా ఆధ్యాత్మికమైనను మరణము మరియు ప్రతి ఒక్కరు మరణం వరకు ప్రతి ఒక్కరు పరధర్మమును అనుసరించుటకు బదులు తమ విద్యుత్ ధర్మమును నిర్వహించవలసి ఉన్నది. ఆధ్యాత్మిక స్థాయిలో వనరింపబడు కర్మలు మరియు భౌతిక స్థాయిలో వనరింపబడు కర్మలు భిన్నమైనను ప్రామాణికమైన నిర్దేశమును అనుసరించుట కర్తకు సర్వదా లాభదాయకము. గుణ ప్రభావమునందున్న మనుజుడు ఇతరులను అనుసరించుట కర్తకు సర్వదా లాభదాయకం. గుణ ప్రభావమునందున్న మనుజుడు ఇతరులను అనుకరింపక తన స్థితికి అనుగుణముగా విధింపబడిన నియమాలను చక్కగా పాటించవలను. ఉదాహరణకు సత్వగుణమునందునుండే బ్రాహ్మణుడు అహింసాపరుడుగా ఉండును,
కానీ రజోగుణం నందుండే క్షత్రియుడు హింసాపూర్ణుడగుట ఆమోదయోగ్యమైనది. క్షత్రియుడైన వానికి హింసకు సంబంధించిన నియమములను అనుసరించుచు నశించుటయనున్నది అహింసాపరుడైన బ్రాహ్మణుని అనుకరించుట కన్నను ఉత్తమమైనది. ప్రతి ఒక్కరూ తమ హృదయ కల్మషమును క్రమవిధానము ద్వారా శుద్ధపరుచుకొనవలననే గాని తొందరపాటుతో కాదు. అయినను గుణ సంపర్కము దాటి సంపూర్ణముగా కృష్ణ భక్తి రసాభావన యందు స్థితుడైన పిమ్మట మనుజుడు గురు నిర్దేశంలో ఎట్టి కర్మమునైనను వనరింప సమర్థుడగును. అట్టి సంపూర్ణ కృష్ణ భక్తి భావనా స్థితి యందు క్షత్రియుడు బ్రాహ్మణుగా వర్తించవచ్చును. అలాగుననే బ్రాహ్మణుడు క్షత్రియునిగా వర్తించవచ్చును. అనగా అట్టి దివ్య ఆధ్యాత్మిక స్థితి యందు భౌతిక జగమునకు సంబంధించిన భేదములు ఏమాత్రము వర్తింపవు. ఉదాహరణకు విశ్వామిత్రుడు తొలుత క్షత్రియుడైనను పిదప బ్రాహ్మణునిగా వర్తించెను. కానీ పరశురాముడు బ్రాహ్మణుడైనను తదుపరి క్షత్రియునిగా వర్తించెను. ఆధ్యాత్మిక స్థితి యందు నెలకొనినందునే వారు ఆ విధంగా చేయగలిగిరి. కానీ భౌతిక పరిధిలో ఉన్నంత వరకు మనుజుడు గుణమును అనుసరించి ఉన్న తన కర్మలనే వనరింపవలను. ఆ విధంగా వనర్చుకునే అతడు పూర్ణ కృష్ణ భక్తి భావనను కలిగి ఉండవలను. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఇది ఇక్కడ పాయింట్. ఇదేమిటి, ఇది చాలా మంది కన్ఫ్యూజ్ అవుతూ ఉంటారు. పరధర్మాన్ని చక్కగా నిర్వహించడం కంటే మన ధర్మాన్ని మనం సగం చేసిన చాలు అని చెప్పి స్వధర్మ పాలనలో పరధర్మ పాలన హానికరమైంది కాబట్టి దానిని పాటించటం కంటే స్వధర్మ పాలనలో నాశనం పొందినా సరే అదే బెటరు, అదే ఉత్తమమైనది అని అంటున్నారు. సో ఇదేమిటి అని మనకి డౌట్ వస్తుంది. ఏమిటి అంటే ఈ ధర్మాలు అనేవి స్వభావాన్ని బట్టి వచ్చినవి, పుట్టుకని బట్టి కాదు. కాబట్టి సత్వగుణంలో ఉన్నవాళ్ళు మంచి పనులు చేస్తారు, ఈ రజోగుణంలో ఉన్నవాళ్ళు క్షత్రియులుగా అవ్వచ్చు. సో ఇలా జరిగినప్పుడు ఒక క్షత్రియుడిగా ఉన్నా నువ్వు ఇక్కడ ఏం ఎగ్జాంపుల్ చెప్తున్నారు, ఈ బ్రాహ్మణుడు మరి ఉదాహరణకు సత్వగుణంలో ఉండే బ్రాహ్మణుడు అహింసాపరుడు అనిపిస్తుంది. కానీ రజోగుణంలో ఉండేవాడు అతను క్షత్రియుడు పూర్ణుడవటం ఓకే. ఆయన మరి క్షత్రియుడి డ్యూటీ ఏమిటి? అతను శత్రువులను సంహరించాలి, రాజ్యాన్ని సంరక్షించుకోవాలి, ప్రజల్ని సంరక్షించుకోవాలి. కాబట్టి వాళ్ళు అక్కడ హింస కొంత చేయాలి, కానీ ఆ హింస చేయటంలో అర్థం ఉంది. ఎందుకంటే అతని నాయకుడిగా తన యొక్క ప్రజల్ని రక్షించుకుంటున్నాడు, తన రాజ్యాన్ని రక్షించుకుంటున్నాడు కాబట్టి. కానీ అదే పని మరి సత్వగుణంలో ఉన్నవాడికి అది కుదరని పని. సో ఇతను క్షత్రియుడు కాబట్టి ఇతనికి అది చేయటం అతని యొక్క గుణాన్ని అనుసరించి కరెక్టే అని చెప్పి, క్షత్రియుడు హింసకు సంబంధించిన నియమాలు అనుసరిస్తూ నశించినా సరే అహింసాపరుడైన బ్రాహ్మణులను అనుసరించడం కంటే అదే ఉత్తమము అని చెప్తున్నారు. సో ఇలా తన బాధ్యత రాజుగారు కాబట్టి తన రాజ్యాన్ని ప్రజల్ని సంరక్షించాలి కాబట్టి దానికోసం పోరాడుతూ నశించిన మరణం పొందిన అదే ఉత్తమం. ఆ వాళ్ళని వీళ్ళని నేను చంపాల్సి రావచ్చు కాబట్టి నేను ఆ పాపాన్ని ఒడిగట్టుకోలేను అని చెప్పి బ్రాహ్మణుల్లాగా సత్వగుణం ఉన్న వాళ్ళలాగా చేయకుండా ఉంటే అదే అతనికి కరెక్ట్ కాదు. క్షత్రియుడుకు అతని బాధ్యత తన ప్రజల్ని తన యొక్క రాజ్యాన్ని సంరక్షించుకోవాలి. కాబట్టి అతను ఎవరినైనా ఆ ప్రయత్నంలో ఎవరినైనా సంహరించినా దాంట్లో తప్పు లేదు అని చెప్తున్నారు. అలా కాకుండా నేను ఈ పని చేయలేను, ఇది పాపం అనుకుని బ్రాహ్మణుల్లాగా అతను విరమించినట్లయితే అది అతనికి కరెక్ట్ కాదు. అంటే వేరే వాడి డ్యూటీ చేస్తున్నాడు, బ్రాహ్మణుడు ఆలోచించవలసిన విధంగా కాదు. ఇక్కడ నీ బాధ్యత క్షత్రియుడిగా నీ రాజ్యాన్ని ప్రజల్ని సంరక్షించుకోవడానికి నువ్వు ఈ ప్రయత్నం చేయాలి అని అర్థం అన్నమాట. సో ఎవరి యొక్క స్వభావాన్ని అనుసరించి వాళ్ళకి బాధ్యతలు వస్తాయి. ఆ బాధ్యతల్ని నీ స్వభావానికి తగ్గ బాధ్యతల్ని నువ్వు నిర్వర్తించాలి. అంతేగాని వేరే స్వభావంతో నువ్వు నేను ఇది చేయను అని మానేసి ఆ స్వభావానికి అనుగుణంగా పనిచేయటం కరెక్ట్ కాదు అని చెప్పి చెప్తున్నాను.
అర్జున ఉవాచ. ఇదంతా ఇంత చక్కగా భగవంతుడు ఎక్స్ప్లెయిన్ చేసిన తర్వాత అర్జునుడు అంటున్నాడు, అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజితః. సో వార్ష్ణేయ అంటే వృష్టివంశ జాతుడా, వృష్టివంశ లో పుట్టినవాడా అంటే శ్రీకృష్ణుడా, అంటే యాదవ వంశంలో పుట్టినవాడా అని చెప్పి అర్థం. సో వృష్టివంశ సంజాతుడా అంటే వృష్టివంశంలో పుట్టిన శ్రీకృష్ణ అయిష్టంగా అయినా సరే బలవంతంగా నియుక్తమైన వాని వలె మనుషుడు దేంతో పాపకర్మలను చేయటానికి ప్రేరేపింపబడుతున్నాడు. అంటే ఫోర్స్ఫుల్ గా అయినా సరే ఒక్కోసారి పాప పనులు ఇష్టం లేకపోయినా చేస్తూ ఉంటాడు. దేనితో ఇలా ప్రేరేపించబడుతున్నాడు అని చెప్పి అర్జునుడు ఒక ప్రశ్న అడిగాడు అనమాట. సో ఈ ప్రశ్న వసంత మాతాజీ హరే కృష్ణ మీరు చదువుతారా భాష్యం? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. దేవదేవుడైన శ్రీకృష్ణుని అంశగా దేవదేవుడైన శ్రీకృష్ణుని అంశగా జీవుడు ఆదిలో ఆధ్యాత్మికుడు, పవిత్రుడు, భౌతిక కల్మష పరాహిత్యుడు, భౌతిక కల్మష రాహిత్యుడు, భౌతిక కల్మషం లేనివాడు అని అర్థం. ఓకే, భౌతిక కల్మష రాహిత్యుడు అయి ఉండెను అనగా స్వభావరీత్యా అతడు భౌతిక జగమునకు సంబంధించిన పాపములకు అతీతుడై ఉన్నాడు. కానీ ప్రకృతి సంగత్యము కలుగగానే అతడు ఎటువంటి సంకోచము లేకుండా వివిధములైన పాపకర్మలు యందు మగ్నుడగుచున్నాడు. కొన్ని మార్లు అతడు తన అభిప్రాయములకు భిన్నముగును వర్తించి అట్టి పాపమును చేయుచుండెను. కనుకనే అర్జునుడు శ్రీకృష్ణుని ముందుంచిన భిన్న జీవుల వికృత స్వభావమునకు తగినదై ఆలోచన పూర్వముగా నున్నది. జీవులు కొన్ని మార్లు పాపం మాతాజీ రోల్ చేయరు అట్టి పాపమును చేయుచుండెను. కనుకనే అర్జునుడు శ్రీకృష్ణుని ముందించిన ప్రశ్న జీవుల వికృత స్వభావమునకు తగినదై ఆలోచన పూర్వముగా నున్నది. ఆలోచన పూర్ణముగా నున్నది. జీవులు కొన్ని మార్లు పాపము చేయు కోరుకున్నను బలవంతంగా వారు దాని యందు వర్తింపబడుదురు. తరువాతి శ్లోకములో భగవానునిచే వివరింపబడినట్లు అట్టి పాపకర్మలు అంతరమందున్న పరమాత్మనిచే కాక వేరు కారణములచే ప్రేరేపింపబడుచున్నవి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భగవంతుడు ఇక్కడ అర్జునుడు అసలు ప్రశ్న ఏమిటి? ఇష్టం లేకుండా కూడా ఫోర్స్ఫుల్ గా బలవంతంగా పాపకర్మలు ఎందుకు చేస్తున్నాడు మనిషి? అలా అతన్ని ఇష్టం లేకుండా పాపం చేయించే ప్రేరణలు ఏమిటి, కారణాలు ఏమిటి అని అడిగాడు. అది ఇక్కడ ప్రశ్న. అయితే ఈ భాష్యంలో ఏం చెప్తున్నారంటే కొన్నిసార్లు మనకి ఇష్టం లేకుండా అభిప్రాయానికి భిన్నంగా మనం ఒక్కోసారి పాపం చేస్తూ ఉంటాం. అంటే పాపకర్మలు ఎటువంటి అంటే కొంతమంది ఏమో ప్రకృతి యొక్క సంగత్వం కలుగ్గానే ఎలాంటి సంకోచం లేకుండా పాపకార్యాలు చేసేస్తూ ఉంటారు. కానీ కొంతమంది అది ఇష్టం లేకపోయినా కూడా పాపం చేస్తూ ఉంటారు కొంతమంది. సో అలా అర్జునుడు ఈ శ్రీకృష్ణుడి ముందుంచిన ఈ ప్రశ్న జీవుల యొక్క వికృత స్వభావానికి తగినదై ఆలోచన పూర్ణంగా ఉన్నది. అంటే మనల్ని ఆలోచింపజేస్తోంది అనమాట. నిజమే కదా, ఒక్కొక్కసారి ఇష్టం లేకపోయినా మనం తప్పు పని ఎందుకు చేస్తున్నాం, కొన్నిసార్లు తెలిసి కూడా అవతల వాళ్ళ మనసు బాధపడేటట్లు మాట్లాడుతున్నాము, మరి తెలిసి కూడా అవతల వాళ్ళకి ఏదైనా మోసం చేస్తున్నాము, ఎందుకు ఇలా చేస్తున్నాము అని అర్జునుడి యొక్క ప్రశ్న మనకు కూడా రావచ్చు. కొన్నిసార్లు పాపం చేయకపోయినా కూడా బలవంతంగా వాళ్ళు దాని యందు వర్తింపబడుతూ ఉంటారు. తర్వాత శ్లోకంలో భగవంతుడు వివరించారు ఏది అట్టి పాపకర్మలు పరమాత్మ నుంచే కాక వేరే కారణాలు ప్రేరేపిస్తున్నాయి. సో భగవంతుడు చేయిస్తున్నాడని కాదు, వేరే కారణాలు కూడా ఉన్నాయి ఇష్టం లేకుండా ఇలా చేయడానికి. వేరే ఇష్టం లేకపోయినా కూడా పాపం చేయటం దేనికి అన్నది అడిగాడు.
సో ఇప్పుడు భగవంతుడు ఏం చెప్తున్నారో విన్నాం. దానికి కారణం శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విధ్యేనమిహ వైరిణం. వెరీ ఇంపార్టెంట్ శ్లోక. సో ఇష్టం లేకపోయినా ఎందుకు తప్పులు చేస్తున్నాము అన్న అర్జునుడి ప్రశ్నకి ఇచ్చిన సమాధానం చూడండి. కామయేష క్రోధయేష, కేవలం కామం వల్ల, క్రోధం కోపం వల్ల, రజోగుణ సముద్భవ, ఇవి ఎలా వస్తాయంటే రజోగుణంతో సముద్భవిస్తాయి కామము కోపం. ఇవి మహాశనం. మహాశనం అంటే అన్నిటినీ మింగేసేటటువంటి, శని అంటే ఇక్కడ ఆశని అని కాదు, అంటే విపరీతమైన దురాశ అన్నమాట. ఎంత తిన్నా చాలదు, ఎంత ఉన్నా చాలదు అనేటటువంటి దురాశ, సమస్తం నాకు కావాలి అనే దురాశ, అన్నిటినీ మింగేసేటటువంటిది. అంటే ఎంత వచ్చినా, ఎంత తిన్నా, ఎంత ఉన్నా చాలని దురాశ. అందుకని మహాశనం అన్నారు దాన్ని. మహాపాప్మ, ఇది గొప్ప పాపాత్మకరమైనది ఈ దురాశ, ఈ లోభత్వం. విధ్యేనమిహ వైరిణం, తెలుసుకో ఇది ఏమని, ఇహ వైరిణం, ఇది ఈ ప్రపంచంలో పెద్ద శత్రువు అని తెలుసుకో. ఏది, కామము కోపము. ఈ రెండే రజోగుణం నుంచి ఉద్భవించే ఈ కామము కోపమే దీనికి కారణము. ఇష్టం లేకపోయినా కూడా తప్పులు చేయటానికి కారణం ఏమిటి అంటే రజోగుణ సంపర్కంచే ఉద్భవించి తదుపరి క్రోధంగా పరిణమించే కామమే దానికి కారణము. అది ప్రపంచంలో సర్వాన్ని కబళించేటటువంటి పాపభూయిష్టమైన శత్రువు అని చెప్తున్నారు అనమాట. సో ఇది చాలా ఇంపార్టెంట్ శ్లోక. హరే కృష్ణ. జ్యోతి మాతాజీ మీరు చదువుతారా? నమస్తే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ భాష్యం దగ్గర నుంచి చదవండి మాతాజీ. భాష్యము. జీవుడు భౌతిక సంపర్కమును పొందినంతనే కృష్ణుని ఎడగల అతని నిత్య ప్రేమ రజోగుణము వలన కామముగా మార్పు చెందును. అనగా పుల్లని చింతపండుతో కలిసినంతనే పాలు పెరుగుగా మారునట్లు భగవత్ ప్రేమ భావము కామముగా మార్పు చెందుచున్నది. ఆ కామము సంతృప్తి చెందనిచో శీఘ్రమే కోపముగా మార్పు చెందును. అటు పిమ్మట కోపము మోహముగా మార్పు చెందును. ఆ మోహమే జీవుని భౌతిక స్థితిని అనంతముగా కొనసాగించును. అనగా కామమే జీవునకు గొప్ప శత్రువై ఉన్నది. అది ఏ పవిత్రుడైన జీవుడు భౌతిక జగమున బద్ధునిగా నిలుచున్నట్లు చేయుచున్నది. క్రోధము రజోగుణమునకు మారు రూపము. ఈ గుణములు ఈ విధముగా క్రోధము మరియు తజ్జన్యములైన వానిగా ప్రకటితమగుచుండును. కనుక నిర్దేశింపబడిన జీవన విధానము మరియు కర్మము ద్వారా రజోగుణము తమోగుణముగా పతనము చెందుటకు బదులు సత్వగుణమునకు ఉద్ధరింపబడినచో మనుషుడు ఆధ్యాత్మిక సంపర్క కారణమున క్రోధము యొక్క పతనము నుండి రక్షింపబడును. అనవరతము వృద్ధి చెందడి తన ఆధ్యాత్మిక ఆనందము కొరకు భగవానుడు బహురూపములుగా విస్తరించను. జీవులు అట్టి ఆధ్యాత్మిక ఆనందపు అంశలు. వారు కూడా పాక్షికమైన స్వతంత్రతను కలిగి ఉన్నారు. కానీ సేవాభావము భోగవాంఛగా మారి వారి స్వాతంత్ర్యము దుర్వినియోగమైనప్పుడు వారు కామము యొక్క వశములోనికి వస్తారు. బద్ధజీవులు ఈ కామ భావనలను సంతృప్తి పరచుకొనుట కొరకే భగవానుడు ఈ భౌతిక జగత్తును సృష్టించెను. అట్టి అనంత కామ భోగపు కర్మలలో పూర్తిగా విసుగు చెంది హతాశయులైనప్పుడు వారు తమ నిజస్థితిని గూర్చి ప్రశ్నించుట ఆరంభింతురు. ఆ విచారణయే వేదాంత సూత్రంలో ఆరంభమై ఉన్నది. అట్టి ఆరంభమందు అతాతో బ్రహ్మ జిజ్ఞాస అని చెప్పబడినది. అనగా ప్రతి ఒక్కరూ పరమ పురుషుని గూర్చి విచారణ కావింపవలెను. ఆ పరమ పురుషుడు జన్మాద్యస్తోన్వయాదితరశ్చ అని నిర్వచింపబడినాడు. అనగా సర్వ సృష్టికి పరబ్రహ్మమే కారణము. కావున కామమునకు సైతము మూలము పరమ పురుషుని యందే కలదు. కావున ఒకవేళ అట్టి కామము భగవత్ ప్రేమగా అనగా కృష్ణ భక్తి రసభావనలోనికి లేదా కృష్ణుని కొరకే సర్వమును వాంఛించుట అను భావనలోనికి మార్పు చెందినచో కామ క్రోధములు రెండును ఆధ్యాత్మికములు కాగలవు. శ్రీ రామచంద్రుని బంటైన హనుమానుడు
రావణుని సువర్ణ నగరమును దహించుట ద్వారా తన క్రోధమును ప్రదర్శించెను. ఆ విధమైన కార్యముచే అతడు గొప్ప రామభక్తునిగా కీర్తి నొందెను. ఇచ్చట భగవద్గీత యందు కూడా శ్రీకృష్ణ భగవానుడు తన ప్రీత్యర్థమై క్రోధమును శత్రువులపై చూపుమని అర్జునుని ప్రేరేపించుచున్నాడు. అనగా కామక్రోధములను కృష్ణ భక్తి భావనయందు నియోగించినచో అవి శత్రువులుగా కాక మన మిత్రులుగా మారగలవు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో లాస్ట్ సెంటెన్స్ లోనే మనకి చాలా వరకు విషయాన్ని అర్థమైపోతుంది. సో తన ఇచ్చట భగవద్గీతలో కూడా మరి కామక్రోధాలను కృష్ణ భక్తి భావంలో వినియోగించితే అవి శత్రువులుగా కాకుండా మిత్రులుగా మారుతాయి అని చెప్తున్నారు. సో ఆ కామక్రోధాలు భక్తి భావంతో కాకుండా ఈ భౌతిక ప్రపంచపు వాంఛలు తీర్చుకోవడానికి ఉపయోగించినప్పుడు అది మహాశనో మహాపాప్మ విద్యేన మిహ వైరిణం అవుతుంది. దాని ఇక అంతులేని కోరికతో మహాపాపం ఈ ప్రపంచంలో కల్లా పెద్ద శత్రువు అవుతుంది. అదే మనం శ్రీకృష్ణ భక్తి భావనతో కనుక దానిని వినియోగించినట్లయితే అది శత్రువుగా కాక మిత్రుడిగా అవుతుంది అని చెప్పి లాస్ట్ లో ఎండ్ చేశారు. దానికి ఎగ్జాంపుల్ ఏం చెప్పారు? హనుమాను. మరి రామచంద్రుడి బంటైన హనుమంతుడు మరి రావణుడి యొక్క సువర్ణ నగరాన్ని దహించటం ద్వారా ఆయన కోపాన్ని ప్రదర్శించాడు. మరి సీతాదేవిని బంధించాడని కోపంతో ఆయన యొక్క బంగారుపు లంకా నగరాన్ని దహనం చేశాడు. ఆ రకంగా ఆ పనితో అతడు గొప్ప రామభక్తుడిగా కీర్తి చెందాడు. ఎందుకు? అది భగవత్ కార్యంగా చేశాడు కాబట్టి. సో ఆ కామము క్రోధము భగవంతుడి కోసం ఉపయోగించాడు భగవత్ కార్యాన్ని. అలాగే భగవద్గీతలో కూడా శ్రీకృష్ణుడు తన ప్రీత్యర్థమై క్రోధాన్ని శత్రువులపై చూపు అని చెప్పి అర్జునుడికి, అంటే భగవత్ ప్రీత్యర్థం ఇది నీ బాధ్యత అనుకుని చెయ్యి అని చెప్పి చెప్తున్నాడు అని మనకి లాస్ట్ లో చెప్పారు. సో ఇక్కడ అంతకు ముందు కొన్ని విషయాలు ఏమిటంటే, ఈ భగవత్ ప్రేమ భావం అనేది కామంగా మార్పు చెందుతుంది. సో ఎప్పుడు పాలు గనక చింతపండుతో కలిస్తే ఎలా అయితే పెరుగుగా మారుతుందో, మన యొక్క నిర్మలమైనటువంటి సచ్చితానంద తత్వం ఆ భగవంతుడి పట్ల ఉన్న ప్రేమ తత్వం ఈ భౌతిక ప్రపంచ సంపర్కంతో, ఈ భౌతిక ప్రపంచంలో కాంటాక్ట్ లోకి రాగానే ఈ నిర్మలమైన ప్రేమ కామంగా మారిపోతుంది. అందుకే మన వాళ్ళు పుట్టిన పిల్లలు దేవుడితో సమానం అంటూ ఉంటారు. వాళ్ళకి ఎందుకు ఏమి ఈ కామ్య కర్మలు ఏమి వాళ్లకు అప్పటికి వాళ్ళ మనస్సులో ఏ గుణము లేదు. సత్వరజస్తమో గుణాలు వెంటనే అలవర్చుకోలే వాళ్ళు ఇంకా. అందుకే వాళ్ళు అలా ప్యూర్ గా ఉన్నారు. కానీ ఎప్పుడైతే ఈ జగత్తుతో కాంటాక్ట్ మొదలవుతుందో చిన్నప్పటి నుంచి అది కావాలి, పాలు కావాలి, నన్ను ఎవరైనా ఎత్తుకోవాలి, పట్టుకోవాలి అని ఆ రకంగా కోరిక అనేది స్టార్ట్ అవుతూ ఉంటుందన్నమాట ఈ ప్రపంచంతో కాంటాక్ట్ పెట్టుకున్న వెంటనే. సో అలాంటప్పుడు స్లోగా ఈ భగవత్ ప్రేమ అనేది అటు నుంచి కోరికగా మారిపోతూ ఉంటుంది అని చెప్పి, పాలు గనక చింతపండుతో కాంటాక్ట్ అయితే పెరుగు ఎలా అవుతాయో అలాగే మన భగవత్ ప్రేమ కూడా ఈ భౌతిక ప్రపంచంలో కాంటాక్ట్ లోకి రాగానే అది కామంగా, కోరికగా మారిపోతూ ఉంటూ, ఆ కోరిక సంతృప్తి చెందలేదనుకోండి, తీర్చుకోలేకపోయాం అనుకోండి, వెంటనే కోపం వచ్చేస్తుంది. సో ఆ కోపంతో మోహం వచ్చేస్తుంది. అంటే ఆలోచన శక్తి, విచక్షణ జ్ఞానం నశిస్తుంది. ఆ తర్వాత ఇక మనిషి విచక్షణ జ్ఞానం నశించి పశువులాగా కూడా ప్రవర్తిస్తాడు కోపం ఎక్కువైనప్పుడు. సో కాబట్టి కామమే అన్నిటికంటే పెద్ద శత్రువు అని చెప్తూ, పవిత్రుడైన జీవుడు ఈ భౌతిక జగంలో బద్ధుడిగా నిలిచేటట్లు చేస్తున్నది ఎవరు అంటే ఈ కామమే. ఏది తప్పు పని అని తెలిసినా కూడా మనం చేస్తున్నామంటే దేనివల్ల అంటే ఈ కామమే. ఈ క్రోధము రజోగుణానికి మారు రూపం. ఈ కామము, క్రోధము, ఈ గుణాలు ఈ రకంగా ప్రకటితం అవుతూ ఉంటాయి అని చెప్తున్నారు అనమాట. సో కర్మ ద్వారా రజోగుణం తమో గుణంగా పతనం చెందుటకు బదులు సత్వగుణంగా ఉద్ధరింపబడింది అనుకోండి, అప్పుడు మనిషి ఆధ్యాత్మిక సంపర్కం కారణంగా క్రోధం యొక్క పతనాన్ని నుంచి రక్షింపబడతాడు. కాబట్టి మనకు నిర్దేశింపబడిన జీవన విధానం మరియు కర్మ ద్వారా
ఈ రజోగుణం తమోగుణంగా పతనం చెందే బదులు సత్వగుణానికి ఉద్ధరింపబడినట్లయితే మనిషి ఆధ్యాత్మిక కారణానికి సంపర్కానికి కారణుడు అవుతాడు. అంటే ఇక్కడ చంపటం తప్పు అన్నది కాదు, నీ డ్యూటీ నువ్వు చేస్తున్నావు, నువ్వు కావాలని చంపడం లేదు. మరి అవతల వాళ్ళు నీ రాజ్యాన్ని కబళించారు, నీ ప్రజలకు ఏదైనా ద్రోహం చేసినా దానిని కాపాడుకోవాల్సిన బాధ్యత నీ మీద ఉన్నది. కాబట్టి ఆ రకంగా నువ్వు ఇక భగవంతుడికి సమర్పించి నీ డ్యూటీని నువ్వు చెయ్యాలి. మామూలుగా ఎవరినైనా వెళ్ళి చంపితే అది పాపమే, కానీ ఇక్కడ రాజుగా నీ బాధ్యత అది కాబట్టి నువ్వు దానికోసం చేయవలసి వస్తుంది, మరి అవతల వాళ్ళు లాక్కోబట్టి. కాబట్టి అలా నువ్వు నీ బాధ్యతను భగవంతుడి మీద భక్తితో నిర్వర్తించినట్లయితే అది నువ్వు సత్వగుణంలోకి వెళ్ళినట్లే లెక్క అని చెప్తున్నారు. అలా కాకుండా ఆధ్యాత్మిక ఆనందం కొరకు అలా కాకుండా కాదు. కాబట్టి అనవరతము వృద్ధి చెందేది ఆధ్యాత్మిక ఆనందం కోసం భగవంతుడు బహురూపాలుగా విస్తరించాడు. ఏది జీవులే ఆధ్యాత్మిక ఆనందానికి అంశలు. కాబట్టి ఎందుకు మనందరం కూడా భగవదంశ ఆత్మ, అందరి ఆత్మలు కూడా భగవదంశే. వారు కూడా అందరూ భగవదంశ అయినప్పటికీ అందరికీ ఆ భగవంతుల్లో ఉన్న సచ్చిదానంద తత్వం ఉండాలని ఆ భగవంతుడు సృష్టించిన వాళ్ళంతా అందరిలోనూ మనలో ఆ భగవదంశ ఉన్నప్పటికీ భగవంతుడు మనకి స్వతంత్రాన్ని కూడా ఇచ్చారు అన్నమాట ఇక్కడ వెరీ వెరీ ఇంపార్టెంట్. వారు కూడా పాక్షికమైన స్వతంత్రాన్ని కలిగి ఉన్నారు. మనకి కొంత ఫ్రీడమ్ ఇచ్చారు భగవంతుడు, థింకింగ్ లో ఇండిపెండెన్స్ ఇచ్చారు. ఏది ఆ థింకింగ్ ని మనం భౌతిక వాంఛలు తీర్చుకోవటం కోసం ఆ కామం పెంచుకుని కామం యొక్క మహత్యంలోకి వెళ్లకుండా మనం భగవంతుడు అలాంటి కామంలోకి వెళ్ళిపోయి మన కోరికలు తీర్చుకుంటూ ఉన్నాం అనుకోండి, ఇంకప్పుడు మరి ఇంక మనకి భగవంతుడు అనేది అర్థం కావడం కష్టం. కాబట్టి ఈ భోగాలలో ఇక ఎప్పుడైతే మనం విసుగు చెంది అసలు మన నిజస్థితి ఏమిటి, మనం ఎవరు, మనకి ఏది చేసినా ఆనందం లేదు, పర్మనెంట్ ఆనందం ఇచ్చేది ఏమిటి అని మనలో చాలా మందికి ఒక్కొక్కసారి విసుగు పుట్టినప్పుడు ఈ లైఫ్ మీద అనిపిస్తుంది, ఏది ఆనందం ఇవ్వట్లేదు, ఎప్పుడు ఏదో ప్రాబ్లం, అసలు ఈ నిత్యానందం ఏమిటి, ఆత్మానందం ఏమిటి అనే కదా అందరూ రకరకాల మార్గాలు, పూజలు, మెడిటేషన్ ఏదో ఒకటి చేసి ఆ శాంతి అనేది పొందాలి అనే కోరిక మనలో అందరికీ ఉంటుంది. సో ఆ విచారణ, ఆ ప్రయత్నం ఏమిటి, ఆనందం ఎక్కడ ఏమిటి అనేదే ఈ వేదాంత ఆధ్యాత్మికతకు ప్రారంభ దశ అని చెప్తున్నారు. అలాంటి ప్రారంభ దశ అధాతో బ్రహ్మ జిజ్ఞాస అని వర్ణించారు ఆ దశని. అంటే ప్రతి ఒక్కళ్ళు భగవంతుడి పరమ పురుషుని గురించి విచారణ చేయాలి. అసలు ఏమిటి దీనికి, ఈ కారణం ఏమిటి, ఈ జగత్తుకు కారణం ఏమిటి, భగవంతుడు ఏమిటి, ఆయన్ని ఏ విధంగా అర్థం చేసుకోవాలి, మనకి ఎలా ఈ సచ్చిదానంద తత్వం, ఈ ఆనందం, ఆయన్ని తెలుసుకునే ఆనందం, ఆయన్ని పొందే ఆనందం ఎలా వస్తుంది అనేది అని కొంత విచారణ చేయాలన్నమాట. అప్పుడు ఆ పరమ పురుషుడు జన్మాద్యశ్చ యతోన్వయాది తరతశ్చ అని ఆయన్ని డిఫైన్ చేశారు, నిర్వచించారు భగవంతుణ్ణి. అంటే ఏమిటి, సర్వసృష్టికి పరబ్రహ్మమే కారణము. కాబట్టి కామానికి సైతం మూలం కూడా పరమ పురుషునిలోనే ఉంది, కోరికకు మూలం కూడా ఆయనలోనే ఉంది. కాబట్టి అలాంటి కామాన్ని మనం ఏం చేయాలి అంటే, ఎందుకంటే భగవంతుడు లేని ప్రతిదానికి కారణం భగవంతుడే అంటున్నారు కాబట్టి ఈ కోరికకు కూడా మూలం భగవంతుల్లోనే ఉన్నదట. అయితే ఆ కామాన్ని మనం ఏం చేయాలంటే భగవత్ ప్రేమగా మార్చాలి. మార్చినప్పుడు ఈ కామక్రోధాలు రెండు కూడా ఆధ్యాత్మికం అయిపోతాయి. సో ఈ భౌతిక ప్రపంచంలో కాంటాక్ట్ లో ఉన్నంత వరకు అవి కామక్రోధాలుగా ఉండి మనల్ని సుఖం లేకుండా చేస్తాయి. ఎప్పుడైతే మనం భగవంతుడి వైపు మనస్సును తిప్పి భక్తి మార్గంలో ఉన్నామో ఈ కామక్రోధాలు కూడా ఆధ్యాత్మికం అయిపోతాయి. ఆ తిప్పటం అనే దగ్గర మనకి స్వాతంత్రం ఇచ్చాడు భగవంతుడు. తిప్పితే మనకు ఆధ్యాత్మికంగా శాంతి, తిప్పకపోతే ఈ భౌతిక ప్రపంచపు కామక్రోధాల్లో మనం కూడా దహనం అయిపోతూ ఉంటాం. కాబట్టి అక్కడ ఈ ఇండిపెండెన్స్ అనేది ఇచ్చారనమాట. సో మనం ఆ స్వాతంత్రాన్ని ఉపయోగించుకుని మన బుర్రను
అటు నుంచి భౌతిక ప్రపంచం నుంచి భగవంతుడి వైపుకు తిప్పటానికి మళ్లించడానికి ప్రయత్నం చేయాలి. సో అలా చేసినప్పుడు భగవంతుడి కోసం చేస్తే నీ బాధ్యతను, అప్పుడు అది నీకు అది నీ చేయవలసిన రీతిలో నీకు అప్పుడు ఆధ్యాత్మికత, ముక్తి వస్తుంది భగవంతుడి పట్ల భక్తితో చేస్తే. దానికి ఎగ్జాంపులే హనుమంతుడు లంకా నగరాన్ని దహించటం. అది ఎందుకు చేశాడు అంటే అవతల రావణుడు చేసిన పని తప్పు, ఆయన భగవంతుడి పట్ల భక్తితో ఆయన కోసం చేసిన కార్యం కాబట్టి అతను గొప్ప రామభక్తుడిగా కీర్తి చెందాడు. అలాగే శ్రీకృష్ణుడు ఇప్పుడు అర్జునుడికి కూడా నువ్వు నా కోసం నీ శత్రువులపై క్రోధాన్ని, అంటే క్రోధం అంటే నువ్వు ఈ పని చెయ్యవచ్చు అని, కామక్రోధాలు భక్తి భావంలో ఉపయోగించినట్లయితే శత్రువులుగా కాక అవే మనకు మిత్రువులుగా మారగలుగుతాయి అని చెప్తున్నారు. అంటే విద్యేనం ఇహ వైరినం, ఈ కామము క్రోధం కంటే పెద్ద శత్రువు ఇంకేది లేదు అని చెప్పారు కదా. ఈ ప్రపంచంలో దీనిని మించిన సర్వాన్ని కబలించే పాపభూయిష్ట శత్రువు అన్నారు కదా ప్రపంచంలో. కానీ అది గనక భక్తి భావంలో గనక మనం ఉపయోగించినట్లయితే ఈ కామాన్ని, క్రోధాన్ని హనుమంతుడిలాగా, అప్పుడు అవి మనకి శత్రువులుగా కాదు మిత్రువులు అయిపోతాయి అని చెప్పి చెప్తున్నారు. ధూమేన వ్రియతేవ నిర్యథాదర్శో మలేన చ యథోల్భేనావృతో గర్భస్తథా తేనేదమావృతం. సో ధూమేన వ్రియతేవ, ఇప్పుడు అగ్ని పొగతో పొగ అగ్నిని కమ్మివేస్తుంది. అలాగే ఒక అద్దం మురికితో కప్పివేయబడుతుంది. అలాగే గర్భస్థ శిశువు మావి అంటే యామ్నియాటిక్ ఫ్లూయిడ్ అంటాం ఇంగ్లీష్ లో, దాంతో కప్పబడిపోయి ఉంటుంది శిశువు. సో అలాగే కామం యొక్క వివిధ దశలతో ఈ జీవుడు అంటే ఆత్మను కూడా ఈ కామం ఆ రకంగా కప్పివేస్తోంది. పొగతో అగ్ని ఎలా అయితే కప్పివేయబడుతోందో, అద్దాన్ని ఈ మురికి ఎలా కప్పివేస్తోందో, ఈ శిశువును ఈ మావి ఎలా కప్పివేస్తోందో, ఆత్మను ఈ కోరిక అనేది రకరకాల దశల్లో ఉన్న ఈ కామం అనేది ఆత్మను కప్పివేస్తోంది అని చెప్పి చెప్తున్నారు. ఇది కూడా ఇంపార్టెంట్ స్లో భాష్యం, ఇది కూడా చూద్దాము. హరే కృష్ణ. శ్రీదేవి మాతాజీ మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. జీవుని శుద్ధ చైతన్యమును మరుగుపరుచు ఆవరణ దశలు 3 కలవు. ఆ ఆవరణయే కామము, అదియే అగ్ని అందలి పొగ, అద్దముపై నుండేడు ధూళి మరియు గర్భము పైని మావి వలె వివిధ రూపములలో నుండును. కామమును పొగచే పోల్చినప్పుడు జీవుడనేది అగ్ని అతి కొద్దిగా అనుభూతము అగునని అవగతము చేసుకొనవచ్చును. అనగా జీవుడు కృష్ణ భక్తి భావనను కొద్దిగా ప్రదర్శించినప్పుడు పొగచేత కప్పబడిన అగ్నిని పోలియుండును. పొగ ఉన్న చోట అగ్నియున్నను. ప్రారంభ దశలో అగ్ని ప్రదర్శితము కాక గుప్తముగా నుండును. ఈ స్థితిని కృష్ణ భక్తి రసాభావన ఎందలి తొలి దశతో పోల్చవచ్చును. అద్దము పైన గల ధూళి వివిధములైన, మాతాజీ కొంచెం పైకి స్క్రోల్ చేయరా? ప్రారంభ దశలో అగ్ని ప్రదర్శితము కాక గుప్తంగా నుండును. ఈ స్థితిని కృష్ణ భక్తి రసాభావన ఎందలి తొలి దశతో పోల్చవచ్చును. అద్దము పైన గల ధూళి వివిధములైన ఆధ్యాత్మిక పద్ధతుల ద్వారా మనోదర్పణ మాలిన్యమును తొలగించు విధానమును సూచించును. దాని కొరకు హరినామ సంకీర్తనమే అత్యున్నతమైన మార్గము. మావి చేత గర్భము కప్పబడియుండుట అనేది ఉపమానము నిస్సహాయ స్థితిని సూచించును. ఏలయనన మావియందు శిశువు నిస్సహాయ స్థితిలో కదలలేకయుండును. ఇట్టి జీవన స్థితి వృక్షములకు అన్వయింపవచ్చును. వృక్షములు సైతము జీవులే కాని అత్యధిక కామమును వారు ప్రదర్శించియుండుటచే అట్టి దాదాపు చేతనారహిత జీవన స్థితిని పొందిరి. ధూళి చేత అద్దము కప్పబడిన ఉపమానము పక్షులకు మరియు జంతువులకు అన్వయించవచ్చును. అలాగుననే పొగ చేత కప్పబడిన అగ్ని ఉపమానమును మానవులకు అన్వయించవచ్చును. మానవ జన్మలో జీవుడు భక్తి రసాభావనను జాగృతము చేసుకొనగలడు. దాని యందు అతడు పురోగమించినచో ఆధ్యాత్మిక జీవనం అనేది అగ్ని రగల్చుకొనగలదు. తదుపరి పొగను జాగ్రత్తగా నివారించినచో
అగ్నిని ప్రజ్వలింప చేయవచ్చును. కావుననే ఈ మానవ జన్మ భవబంధముల నుండి తప్పించుకొనుటకు జీవునకు ఒక చక్కని అవకాశమై ఉన్నది. అట్టి మానవ జన్మయందు సమర్థవంతమైన మార్గదర్శకత్వమున కృష్ణ భక్తి భావనను అలవర్చుకునుట ద్వారా ఎవరికైనాను కామమనడి శత్రువును జయించగలరు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో ఈ 3 ఎగ్జాంపుల్స్ మనం అదే మీరు అందరికీ మనకి తెలిసినవి ఇంతకు ముందు కూడా చూసాము. సో పొగతో అగ్ని, ధూళితో అద్దం, మావి చేత గర్భస్థ శిశువు ఎలా అయితే కప్పబడి ఉంటాయో ఈ కామం ద్వారా మన యొక్క ఆత్మ కూడా కప్పబడి ఉన్నది అన్నది చూసాం. సో 3 దశలతో మనకు ఈ చైతన్యం ఆత్మను చూడలేకపోతున్నాము. కాబట్టి ఏమిటి ఆ కప్పివేసింది ఏమిటి ఆత్మనంటే కామం అంతే. అలాగే అగ్నిలో పొగ ఇవన్నీ కూడా రకరకాల రూపాల్లో ఉన్నాయి. కామాన్ని పొగతో పోల్చినప్పుడు జీవుడన్నిటి అగ్ని అతి కొద్దిగా అనుభూతం అవుతుందని అవగతం చేసుకోవచ్చు. సో ఎప్పుడైతే మనం ఈ కామాన్ని ఈ పొగతో పోల్చామనుకోండి, అప్పుడు మనకు పొగ ఉన్నప్పుడు అగ్ని కనిపించదు. అలాగే కామం ఉంది కాబట్టి మనకు ఆత్మ అనేది మనం తెలుసుకోలేకపోతున్నాము. కాబట్టి భక్తి భావనను కొంచెం ప్రదర్శించేటప్పటికీ ఈ పొగ చేత కప్పబడిన అగ్నిని పోలియుండును. అంటే కొంచెం భక్తి భావం ఎప్పుడైతే మనలో స్టార్ట్ అయిందో అప్పుడు ఈ ఎగ్జాంపుల్ మనకు అప్లై చేసుకోవచ్చు, మనకు వర్తిస్తుంది అని చెప్తున్నారు. ఏ ఎగ్జాంపుల్? పొగతో కప్పబడిన అగ్ని. కాబట్టి పొగ ఉన్న చోట అగ్ని ఉన్నప్పటికీ కూడా ప్రారంభ దశలో మనకు కనిపించదు, ముందుగా ఆ పొగే కనిపిస్తుంది, అగ్ని కనిపించదు. సో అలాగే కృష్ణ భక్తి భావనను ఈ తొలి దశతో పోల్చవచ్చు. ఆ భక్తి భావం బిగినింగ్ స్టేజ్ అన్నమాట మనకు ఉన్నది అక్కడ, కానీ పొగ ఉండటం వల్ల మనకు కనపడుతుంది. నెక్స్ట్ అద్దం ఉందనుకోండి, అద్దం మీద ఆ మరకలు తుడిస్తే గాని మనకు అద్దం కనిపించదు. కాబట్టి మన యొక్క సాధనా మార్గం అది. మొట్టమొదటిదేమో మనకి భక్తి భావం అనేది ఈ పొగతో పోల్చవచ్చు, ఆరంభ దశ. సెకండ్ స్టేజ్ ఏంటి? అద్దం మీద ఉన్న ధూళి. ఆ ధూళిని మనం ధూళిని తుడిచేయడానికి ట్రై చేయాలి. అది ఏమిటి అంటే అది మన ఆధ్యాత్మిక సాధన ప్రయత్నాలు. ఏమిటి ఆధ్యాత్మిక సాధన ప్రయత్నాలు అంటే హరినామ సంకీర్తనమే వాటిల్లో ఉత్తమమైన మార్గము ఈ ప్రయత్నాల్లో అని చెప్తున్నారు. సో అద్దం మీద మురికిని తుడవడానికి ట్రై చేస్తున్నాము. దాని అర్థం ఏమిటి అంటే మనం ఆధ్యాత్మిక మార్గం, ఆధ్యాత్మిక సాధనల్లో మనం చేయడానికి ప్రయత్నిస్తున్నాం. ఈ ఆధ్యాత్మిక సాధనలో హరినామ సంకీర్తనమే అత్యున్నత మార్గం. ఎందుకంటే మరి ఈ కలియుగంలో హరినామ సంకీర్తన కంటే అన్యదా గతి లేదు అనేది చూసాం కదా. హరే నామ హరే నామ హరే నామ ఇవ కేవలం కలం నాస్త్యైవ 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 గతిరన్యథ అనేది, వేరే గతి లేదు హరినామం తప్పి కలియుగంలో అంటున్నారు. కాబట్టి ఆ అద్దంలోంచి ఆ ధూళిని తుడిచివేయాలి, అద్దం మీద మురికిని, అంటే ఈ హరినామం అనే సాధనతో సాధ్యపడుతుంది అంటున్నారు. అలాగే మూడవది మావితో గర్భస్థ శిశువు కప్పబడిపోయింది అని చెప్పారు. అది ఏమిటంటే మన నిస్సహాయ స్థితిని సూచిస్తుంది అని చెప్తున్నారు. మరి గర్భస్థ శిశువు నిస్సహాయంగా ఏమీ కదలలేని స్థితిలో ఉంటుంది కదా. ఇలాంటి స్థితిని మనం వృక్షాలతో పోల్చవచ్చు అని చెప్తున్నారు. వృక్షాలు మరి అవి కూడా, వాటిల్లో కూడా ఆత్మ ఉంది, అవి కూడా మరి జీవులే. కానీ వాళ్ళు టూ మచ్ కామాన్ని ప్రదర్శించడం వల్ల అలా చేతనారహిత స్థితిలో ఉన్నవి అంటే అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. సో మురికితో కప్పబడిన అద్దం ఉపమానం ఎవరికి వర్తిస్తుంది అంటేనేమో జంతువులకు, పక్షులకు వర్తిస్తుందట. మరి ఈ వృక్షాలన్నీ కూడా నిస్సహాయ స్థితిలో కదలకుండా మావి కప్పబడిన ఉన్న శిశువు ఎలా అయితే తనంతట తను ఇది చేసుకోలేదో ఈ వృక్షాలు కూడా ఆ స్థితిని సూచిస్తున్నాయి అని చెప్తున్నారు. తర్వాత ఏమో మరి అద్దంతో కప్పబడినవన్నీనేమో పక్షులు, జంతువులు, వాటికి ఎగ్జాంపుల్స్ అని చెప్తున్నారు. ఇకపోతే పొగతో కప్పబడిన అగ్ని మానవులకు అన్వయిస్తుంది అని చెప్తున్నారు. ఎందుకంటే మనలో ఉన్న భక్తి భావనను
ఆ అగ్ని లోపల ఉంది, మనం అది ఆ పొగ అనేది మెల్లగా తగ్గినట్లయితే, అగ్ని పెరిగినట్లయితే మనకు ఆ అగ్ని కనిపిస్తుంది. కాబట్టి మనుషులకు అది వర్తిస్తుంది అని చెప్తున్నారనమాట. ఈ ఎగ్జాంపుల్స్ లో కూడా ఎవరికి ఏది వర్తిస్తుంది అనేది చెప్తున్నారు. కాబట్టి ఆధ్యాత్మిక మార్గంలో పురోగమిస్తే ఈ అగ్ని రగులుకుంటుంది. పొగను జాగ్రత్తగా మనం నివారించినట్లయితే ఈ అగ్నిని మనం ప్రజ్వలింప చేయొచ్చు. ఇంకా ఈ భక్తి భావాన్ని అలా విపరీతంగా పెంచుకోవచ్చు. ఈ భవబంధాల నుంచి తప్పించుకోవటానికి ఇది మనిషికి, ఒక జీవుడికి చక్కటి అవకాశం. అలాంటి మానవ జన్మలో సమర్థమైన మార్గదర్శకత్వంలో, అంటే సరి అయిన గురువు యొక్క బోధనలతో కృష్ణ భక్తి భావం అలవర్చుకున్న ద్వారా ఎవరైనా సరే ఈ కామం అనే శత్రువుని జయించవచ్చు. సో కామం అనే శత్రువుని జయించాలి అంటే ఏది ముఖ్యం అంటే మరి సరి అయినటువంటి మార్గదర్శకత్వంలో భక్తి భావనను అలవర్చుకోవడము అని చెప్పి చెప్తున్నారు. ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్యవైరిణ కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. ఈ విధంగా జ్ఞానవంతుడైన జీవుడు శుద్ధ చైతన్యం, అతని యొక్క శుద్ధ చైతన్యం ఎప్పుడు తృప్తి చెందనిది, అగ్నిలాగా దహించి వేసేది అయిన కామం అనే నిత్యవైరంతో ఆవరింపబడును. కాబట్టి జ్ఞానవంతుడైన ఈ జీవుడి యొక్క చైతన్యం ఎప్పుడు కూడా తృప్తి పడనటువంటి అగ్నిలాగా దహించేస్తోందట మనల్ని కామం. దానికి ఏనాడు తృప్తి అనేది లేదు. ఈ కామానికి ఒక కోరిక తీరితే ఇంకొకటి, అది తీరితే ఇంకొకటి, ఎప్పుడు ఏదో కోరిక ఉంటూనే ఉంటుంది ఈ కామానికి. అలా మనల్ని అది అగ్నిలాగా దహించి వేస్తుంది అంటున్నారు. అది నిత్యవైరిన అంటే శాశ్వత శత్రు అన్నమాట మనకి కామం అనేది. కాబట్టి ఈ జీవుడు ఎంతో జ్ఞానవంతుడు, సచ్చిత్తానందమూర్తి, అది భగవంతుడి అంశ, ఆత్మ ఉన్నది సచ్చిత్తానంద తత్వం. ఆ శుద్ధ చైతన్యం ఈ ఎప్పుడూ కూడా తృప్తి చెందని ఈ కామంతో ఆవహించబడి ఉన్నది అని మళ్ళీ ఇక్కడ చెప్తున్నారనమాట. సో వసంత మాతాజీ హరే కృష్ణ, మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదువు. ఇంధనంచే అగ్ని ఆర్పబడనట్లు, ఇంధనముచే అగ్ని ఆర్పబడినట్లు ఎంతటి ఆర్పబడనట్లు ఎంతటి భోగానుభవము చేతను కామము సంతృప్తి చెందదని మనుస్మృతి ఎందు తెలుపబడినది. ఈ భౌతిక జగమునందు సర్వకర్మలకు మూలము మైథున భోగమై ఉన్నది. కనుకనే ఈ జగము మైథునాగారము లేక మైథున భోగబంధమని పిలువబడును. కారాగారముందు నేరస్తులు బంధింపబడినట్లు భగవానుని ఆజ్ఞలను ఉల్లంఘించిన వారు మైథున ద్వారా ఇంద్రియ భోగముచే పరమావధిగా రోల్ చేయాలి మాతాజీ. ఇంద్రియ భోగమునే పరమావధిగా భావించుచు సాధించడి నాగరికత యొక్క పురోగతి ఎనగా భౌతికత్వమున జీవుడు నిలిచి ఉండవలసిన కాల పరిమితిని పొడిగించుటనియే భావము. అనగా అజ్ఞానమునకు చిహ్నమైన కామమే జీవుని భౌతిక జగమునందు బంధించుచున్నది. ఇంద్రియ భోగమును అనుభవించున్నప్పుడు సుఖాభావము కొద్దిగా కలిగినను వాస్తవమునకు అట్టి నామమాత్ర సుఖభావనము ఇంద్రియ భోగికి నిత్య శత్రువై ఉన్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇది ఇంధనముతో అగ్ని ఎలా అయితే ఇంధనం వేసిన కొందికే అగ్ని ఇంకా ప్రజ్వరిల్లుతూ ఉంటుంది. అంటే అలాగే ఎంత భోగానుభవం చేత అయినా సరే కామము సంతృప్తి చెందదు అని మనుస్మృతిలో తెలుపబడింది. అంటే
వేసిన కొందికి ఇంధనం మరి అగ్ని ఇంకా ఇంకా మండుతూ ఉంటుంది. అలాగే మనం కోరికలు తీర్చుకుంటూ ఆ సుఖాలు అనుభవించుతున్న కొందికి ఏమన్నా సుఖాలు అనుభవించాము ఇంకా చాలా అనిపిస్తుందా, ఇంకా ఇంకా భోగానుభవం ఎక్కువైన కొందికి ఆ కామం కూడా పెరుగుతుంది అనమాట. ఇంకా కోరికలు పెరుగుతాయి, సంతృప్తి అనేది ఉండదు. ఎంతన్నా అనుభవించండి, కోరిక కలుగుతుంది, విపరీతంగా అనుభవించండి, సుఖం వస్తోంది అనుకోండి, కానీ ఆ సుఖం అనేది ఎప్పటికీ వచ్చిందని ఇంకా ఇంకా పెరుగుతూ ఉంటాయని మనుస్మృతిలో కూడా చెప్పారనమాట. అది వెరీ గుడ్ పాయింట్. మనం అనుకుంటాం కోరిక కలిగింది, అది తీర్చుకుంటే కోరిక పోతుంది అనుకుంటాం, తీర్చుకుంటే ఇంకా ఎక్కువ అవుతుంది ఈ భోగానుభవం అని చెప్పి చెప్తున్నారు. సో పెట్రోల్ వేస్తుంటే ఇంకా ఇంకా మంట ఎలా పెరుగుతుందో తీర్చుకుంటున్న కొందికి ఈ కోరికలు ఇంకా ఇంకా పెరిగిపోతాయి అని మనుస్మృతిలో కూడా చెప్పారనమాట. సో అందుకని ఇది ఈ భోగం అనేది ఈ సుఖభావం మనకు కలిగినా కూడా అది నామమాత్ర సుఖభావమే, కానీ ఆ ఇంద్రియ భోగికి అది పెద్ద శత్రువు అని మళ్ళీ ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. సో శ్లోకం ఏం చెప్తుందంటే, ఈ శుద్ధ జీవుడి యొక్క ఆత్మను ఇది ఎప్పటికీ తృప్తి పడనటువంటి కామం అనే శాశ్వత శత్రువు కప్పివేస్తోంది అని చెప్పారు. ఇంద్రియాణి మనోబుద్ధిర్ అస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. సో ఇంద్రియాలు, మనస్సు, బుద్ధి ఈ కామం నివసించే స్థానాలు. ఇంద్రియాణి మనో, మనసు, బుద్ధిర్ అధిష్టానముచ్యతే. ఇవన్నీ కూడా ఈ కామానికి అధిష్టానం అంటే నివాస స్థానాలు అన్నమాట. ఉచ్యతే అని చెప్పబడుతోంది. సో కామానికి నివాస స్థానాలు ఏవి? ఇంద్రియాలు, మనస్సు, బుద్ధి అని చెప్తున్నారు. ఏతైర్విమోహయత్యేష, వీనిని కలత పెట్టును, వీటితో కలత పెడతాయి. ఏది? కామము, తర్వాత జ్ఞానము ఆవృత్య ఆవహించి దేహాన్ని కలత పెడతాయి. సో ఇంద్రియాలు, మనస్సు, బుద్ధి ఈ కామం నివసించే స్థానాలు అన్నమాట. ఎక్కడుంటుంది ఈ కోరిక అంటే ఇంద్రియాల్లో ఉంటుంది, మనస్సులో ఉంటుంది, ఆఖరికి బుద్ధిలో కూడా ఉంటుంది. ఎందుకంటే బుద్ధి ఒక్కొక్కసారి కరెక్ట్ చేస్తుంది, ఒక్కోసారి అది కూడా ఈ కోరికకు వశమైపోయి కరెక్ట్ చేయటానికి ఫెయిల్ అయిపోతుంది. కాబట్టి మూడిట్లో కూడా కామం ఉండే ప్లేస్లు అన్నమాట ఈ మూడు. వాటి ద్వారా ఈ కామము జీవుడి యొక్క నిజ జ్ఞానాన్ని ఆవహించి అతన్ని మోహింపజేస్తోంది. కాబట్టి ఆత్మను కప్పివేస్తోంది కామం అంటున్నాం కదా. ఎలా కప్పివేస్తోంది? అసలు ఈ కామం ఇంద్రియాల ద్వారా మనస్సులోకి, బుద్ధిలోకి ప్రవేశించి వీటన్నిటిలో స్థావరం ఏర్పరచుకుని ఈ జీవుడి యొక్క నిజ జ్ఞానాన్ని అలా ఆవహించేసింది. వీటి ద్వారా, ఈ మనస్సు ద్వారా, బుద్ధి ద్వారా, ఇంద్రియాల ద్వారా ఇది ఈ జీవుడి యొక్క విజ్ఞానాన్ని ఆవహించి అతన్ని ఇలా మోహంలో పడేసింది, మాయలో పడేసింది అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారనమాట. చాలా ఇది కూడా ఇంపార్టెంట్ శ్లోక. సో ఒకసారి దీని యొక్క భాష్యం కూడా చూద్దాము, ఎందుకంటే ఇది కూడా ఇంపార్టెంట్ కాబట్టి. సుమదుర్గ మాతాజీ, హరే కృష్ణ, మీరు చదువుతారా ఈ భాష్యం? చదువుతాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. బద్ధ జీవుని దేహమందలి వివిధ ముఖ్య స్థానములకు శత్రువు ఆక్రమించి ఉన్నాడు. అట్టి శత్రువును జయింపగోరు వారు అతడు ఎచ్చట కనుగొనబడినను తెలియుట కొరకు శ్రీకృష్ణ భగవానుడు ఆయా స్థానాలను గూర్చి తెలుపుచున్నాడు. మనస్సు ఇంద్రియములు కర్మలన్నిటికీ మూలము కావున ఇంద్రియార్థములు గూర్చి వినినంతనే ఇంద్రియ భోగాభిలాషకు మనస్సు నిలయమగును. తత్ఫలితంగా మనస్సు మరియు ఇంద్రియములు కామమునకు ఆశ్రయమగును. తదుపరి బుద్ధి అట్టి కామభావనలకు కేంద్రమగును. బుద్ధి ఆత్మ యొక్క పొరుగున ఉన్నటువంటిది. కామపూర్ణమైన బుద్ధి అనున్నది ఆత్మ మిథ్యాహంకారం పొంది భౌతిక భావనలో ఇంద్రియ మనస్సులతో తాదాత్మ్యము చెందినట్లు ప్రభావితం చేయును. తద్వారా జీవాత్మ ఇంద్రియ సుఖములకు అలవాటు పడి అదియే నిజ సుఖమని భ్రమపడును. జీవుని అట్టి భ్రాంతి శ్రీమద్ భాగవతము 10వ అధ్యాయం 84 అంతేనా మాతాజీ? 10th స్కంద 10వ స్కందంలో 84వ అధ్యాయంలో 13వ శ్లోకం. ఓకే, నందు చక్కగా వివరించబడినది. యస్నాత్య బుద్ధి కుణపే త్రిదాసువే సాధ్వీ కలత్రాదీషు భౌమ ఇజద్వి యథీర్థ బుద్ధి సలీలేన
కర్హిచిత్ జిన్వేష్వభిజ్ఞేషు జనేష్వభిజ్ఞేషు సయేవ గోఖర. త్రిధాతువులతో తయారు చేయబడిన దేహమునకు ఆత్మగను, దేహముల నుండి కలిగిన వారిని బంధువులగును, జన్మభూమిని పూజాస్థానమగును, తీర్థాస్థానమున కేగుట ఆధ్యాత్మిక జ్ఞానపూర్ణులకు మహాత్ములను కలుసుకునుట కాక స్నానమాచరించు ప్రయోజనమగును భావించు మనుజుడు గార్ధాభము లేక గోవుగా భావింపబడును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ మరి కామం నివసించే స్థలాలు చెప్పారు కదా, మనసు, ఇంద్రియాలు, మనసు, బుద్ధి అని. మరి బద్ధజీవుడి దేహంలో ఈ ముఖ్య స్థానాల్లో మన శత్రువు ఆక్రమించాడు. ఎవరా శత్రువు? కామం. సో అలాంటి శత్రువులు జయించాలనుకున్న వాళ్ళు ఎవరు ఎచ్చట కనుగొనబడనో, ముందు అసలు శత్రువుని జయించాలంటే శత్రువు ఎక్కడున్నాడు పట్టుకోవాలి కదా, ఎక్కడున్నాడో తెలియందే ఎలా జయిస్తాం? కాబట్టి భగవంతుడు ఆయా స్థానాలు ఏమిటో మనకి చక్కగా చెప్తున్నారు. ఇక్కడ ఉన్నాడు నీ శత్రువు అయిన కామం అని చెప్తున్నారు మనకు క్లియర్ గా. కామం నివసించే స్థలాలు ఏమిటి? ముందు కామమే పెద్ద శత్రువు. ఈ విద్యేనమిహ వైరినం, తెలుసుకో, ఈ ఇహంలో, ఈ ప్రపంచంలో ఇంతకంటే పెద్ద శత్రువు లేడు అని ఇందాక చెప్పారు. ఆ శత్రువు ఎక్కడుంటాడో ఇప్పుడు చెప్తున్నారు భగవంతుడు. మనస్సు, ఇంద్రియాలు, కర్మలన్నిటికీ కూడా మూల కారణం ఏమిటి? మన ఇంద్రియార్థాలు. ఎందుకు? ఈ చూపిస్తాయి, ఈ రూపం రూపం కనిపించేటట్టు చేస్తుంది, వినిపించేటట్టు చేస్తాయి, వాసనలు చూపిస్తుంటాయి, రుచులు చూపిస్తూ మనల్ని కోరికలు కలిగిస్తూ ఉంటాయి. కాబట్టి మనకి ఇంద్రియాలే అన్నిటికీ, ఇంద్రియార్థాలు మనకి కర్మలకు మూలం. కాబట్టి ఇంద్రియ భోగాభిలాషలకు మన మనసు, ఇంద్రియాలేమో మనకు అవన్నీ చెప్తూ ఉంటాయి, ప్రలోభాలు కలిగించగానే మనసు ఈ ఇంద్రియ భోగాభిలాషకు నిలయం అయిపోతుంది. ఇవన్నిటిని అనుభవించాలని మనస్సు అనిపిస్తుంది. తత్ఫలితంగా మనస్సు మరియు ఇంద్రియాలు కామానికి ఆశ్రయాలు అయిపోతున్నాయి. ఎలా అయ్యాయో మనకు తెలుస్తోంది. ఇంద్రియాలన్నీ మరి ప్రలోభ పెడుతూ అవి ఆశ్రయించి మనస్సుకు కూడా సప్లై చేసి, మనస్సుకు కూడా కామాన్ని సప్లై చేస్తున్నాయి. ఆ తర్వాత బుద్ధి కూడా దీనికి కేంద్రం అయిపోతుంది. మరి బుద్ధి ఎలాంటిది? ఆత్మ పక్కనే ఉన్నది బుద్ధి, సరిగ్గా ఆత్మ కింద ఉన్నది. సో ఆత్మకు పొరుగునే ఉంది. అలాంటి బుద్ధి కూడా మరి ఇందులో కామపూర్వకమైనటువంటి బుద్ధి ఆత్మ మిథ్యాహంకారాన్ని పొంది భౌతిక భావనలో ఇంద్రియ మనస్సులతో తాదాత్మ్యం చెందేటట్లుగా ప్రభావితం అయిపోతుంది. తద్వారా జీవాత్మ ఇంద్రియ సుఖాలకు అలవాటు పడిపోయి అదే నిజమైన సుఖం అని భ్రమిస్తున్నాడు. కాబట్టి అలాంటి భ్రాంతిని భాగవతంలో కూడా వర్ణించారు. ఏమని? త్రిధాతులతో తయారు చేయబడిన ఈ దేహాన్ని ఆత్మగాను, దేహం నుంచి కలిగిన వారిని బంధువులుగాను, దేహాన్నే ఆత్మ అనుకుంటున్నాం మనం. ఈ దేహాన్ని సుఖపెట్టడమే గొప్ప ఆనందం అనుకుంటున్నాం. ఇదే మన డ్యూటీ అనుకుంటున్నాం. ఇదే అసలు జీవితానికి అర్థం ఏమిటంటే మన దేహాన్ని సుఖపెట్టుకోవటమే అనుకుంటున్నాం అన్నమాట. కాబట్టి దేహాన్ని ఆత్మ, జీవిత పరమార్థం ఏమిటంటే ఆత్మను కనుగొనటం. మనమేంటి, మన దేహాన్ని కనుక్కోవటమే, దేహాన్ని సుఖపెట్టడమే ఆత్మని తెలుసుకోవటం అనే స్టేజ్ లో ఉన్నాం. దేహం నుంచి కలిగిన వారందరినీ బంధువులు అనుకుంటున్నాం. జన్మభూమిని పూజాస్థానంగాను, తీర్థస్థానానికి ఏగుట ఆధ్యాత్మిక జ్ఞానపూర్ణులైన మహాత్ములను కలుసుకోవడం గాను కాక, స్నానమాచరించు అంటే ఈ జన్మభూమిని పూజాస్థానంగాను, మంచి తీర్థయాత్రలకు వెళ్ళినప్పుడు మరి ఆధ్యాత్మిక జ్ఞాన పరిపూర్ణులు మహాత్ములను కలుసుకోవటం కోసం వెళ్తున్నాం అనుకోకుండా, స్నానం కోసం వెళ్తున్నామనే ప్రయోజనాన్ని భావించే మనుషుడు గార్ధవం లాగా భావింపబడును అని చెప్తున్నారు. అంటే దానికి మనస్సు ఆత్మ అనేది తెలుసుకోకుండా శరీరమే ఆత్మ అనుకునే స్టేజ్ లో ఉన్నవాళ్ళు అని చెప్తున్నారు. తస్మాత్మమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. తస్మాత్ కాబట్టి, త్వం నువ్వు, ఇంద్రియాణ్యాదౌ ఇంద్రియాలన్నిటినీ కూడా మొదటి నుంచే, ఆద్యం మొదటి నుంచే, నియమ్య కంట్రోల్ చేసుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా. ఈ ఇంద్రియాలు, మనస్సు నీకు కామాన్ని ఎంటర్ అవ్వనిచ్చి నీలోకి మనస్సుకు సప్లై చేసి, మనస్సేమో బుద్ధికి కూడా సప్లై చేసి ఆత్మని కప్పివేసి
ఈ ఇంద్రియ ప్రలోభాలు తీర్చుకోవటమే ఆత్మానందం అనుకుంటున్నాము. కాబట్టి నువ్వు ముందు ఈ ఇంద్రియాలను మొదట్లోనే నియమించు, ముందుగే ఫస్ట్ లోనే వాటిని కట్ చేసేయి. అప్పుడు వాటిని కట్ చేస్తే మనస్సును అవి ఎంత మాత్రం ఇన్ఫ్లుయెన్స్ చేయలేవు. పాప్మానం ప్రజహిహ్యేనం అంటే నిరోధింపు, ఈ పాప చిహ్నాలను కట్ చేయి, ప్రజహి నిరోధించు. హేనం అంటే ఏనం అంటే తప్పనిసరిగా నిశ్చయంగా ఈ జ్ఞాన విజ్ఞాన నాశనం. ఇవి ఎలాంటివంటే జ్ఞాన విజ్ఞానాన్ని ఈ రకంగా నాశనం చేసేటటువంటివి. వాటిని నువ్వు ఈ రకంగా కట్ చెయ్యి. కాబట్టి భరతవంశ శ్రేష్ఠుడా, అన్నిటికీ ఈ కామం కారణం. కామమేమో మరి ఇంద్రియాలేమో మనసుకు పంపిస్తున్నాయి, మనసేమో బుద్ధిని కూడా పాడు చేస్తోంది. వీటన్నిటిలో ఉండి ఆత్మను కప్పివేసేటట్టు ఈ ఆత్మ, ఈ బుద్ధి ఆత్మకు అతి దగ్గరలో ఉండి అసలైన అర్థాన్ని గ్రహించకుండా ఈ కామం వల్ల అది మిథ్యాహంకారం, అంటే నిజమైన అహంకారం కాదు, ఈ భౌతిక ప్రపంచానికి చెందినటువంటి అహంకారం. దాంతో అది ఎప్పటికీ కూడా ఆత్మను గుర్తించలేని స్థితికి తీసుకువెళ్తోంది. కాబట్టి ఈ కామాన్ని కట్ చేయాలి అంటే ముందు నువ్వు మొదట్లోనే నీ ఇంద్రియాలను నియంత్రణ చేసుకో. ఇంద్రియ నిగ్రహంతో ముందుగానే పాప చిహ్నమైన ఈ కామాన్ని మొదట్లోనే అదుపు చేసి జ్ఞానాన్ని, ఆత్మానుభవాన్ని కూడా నాశనం చేసే ఈ ఇంద్రియాలను నువ్వు నశింపచేయి, ఈ కామాన్ని నశింపచేయి. సో ఇంద్రియాలు కాదు, కామాన్ని నశింపజేస్తే ఇంద్రియాలు కంట్రోల్ చేసుకుని కామాన్ని నశింపజేస్తే అప్పుడు నువ్వు ఆత్మానుభవం, జ్ఞానం పొందవచ్చు అని చెప్తున్నారు. సో అన్ని చాలా లాజికల్ గా చెప్పారనమాట. కామం వల్ల నీకు ఈ ప్రాబ్లం ఉంది, నువ్వు మోక్షం సాధించలేవు. కామ ఎక్కడుంటుంది? ఇంద్రియాలు, మనసు, బుద్ధి. కాబట్టి మొదట్లోనే ఇంద్రియాలను నువ్వు కంట్రోల్ చేసుకుని ఇంకా లోపల మనస్సు వరకు ఎంటర్ అవ్వకుండా చూడు. మనస్సు, బుద్ధి ఇవన్నీ ఎంటర్ అవ్వకుండా చూడు. మొదట్లోనే నీ ఇంద్రియాలను కంట్రోల్ చేసే ఆ రకంగా ఈ కామాన్ని నువ్వు చంపివేసి అదుపు చేసి ఈ జ్ఞానము, ఆత్మానుభవాన్ని నాశనం చేసేటటువంటి కామాన్ని అట్లా ఇంద్రియాలను కంట్రోల్ చేసుకోవటంతో నువ్వు దాన్ని నాశనం చేయొచ్చు, కామాన్ని అని చెప్తున్నారు. ఇది కూడా చాలా ఇంపార్టెంట్ పాయింట్. ఆల్మోస్ట్ ఇంకా అయిపోవచ్చింది, బట్ ఇంపార్టెంట్ శ్లోకాస్ ఇవన్నీ కూడా. అందుకని మనం భాష్యంతో సహా చదవటం చాలా ఉపయోగకరం. అందుకని భాష్యం కూడా చూస్తున్నా. ఒక 2 minutes ఓపిక పట్టండి, అయిపోతుంది. హరే కృష్ణ. మాతాజీ, సుమాదుర్గ మాతాజీ చదువుతారా మీరు? మాతాజీ చదువుతాను మాతాజీ. భాష్యము. ఇంద్రియములు కామము యొక్క కర్మలకు వివిధ ద్వారములై ఉన్నవి. అనగా దేహమునందు నిలిచియుండెడి కామము వివిధములైన ఇంద్రియముల ద్వారా బహిర్గతమవుచుండు. కనుక దేహము కన్నను ఇంద్రియములు శ్రేష్టములై ఉన్నవి. కానీ కృష్ణ భక్తి రసభావము ఉత్తమ చైతన్యం కలిగినప్పుడు ఇంద్రియములు కామము బహిర్గతమవుటకు ఉపయోగింపబడవు. కృష్ణ భక్తి భావన యందు ఆత్మ భగవానుడితో ప్రత్యక్ష సంబంధము ఏర్పరచుకొనుచు కావున ఇచ్చట తెలుపబడిన దేహ కర్మాది సర్వ విషయములు అంత్యమున పరమాత్మ యందే ముగియును. దేహ కర్మ అనగా ఇంద్రియ కర్మ. కనుక ఇంద్రియములను నిరోధించుటయన దేహ కర్మలను ఆపివేయుట అని భావము. కానీ మనస్సు కలిగి ఉన్నందున దేహము ఎట్టి కర్మను చేయక నిశ్చలముగా నున్నను స్వప్న సమయమునందు వలె సదా చరించుచునే ఉండియుండును. ఆ మనస్సు కన్నను ఉత్తమమైనది బుద్ధి, మరియు ఆ బుద్ధి కన్నను ఉత్తమమైనది ఆత్మ. కనుక ఒకవేళ ఆత్మను ప్రత్యక్షముగా శ్రీకృష్ణ భగవానునితో సంబంధమునందు నిలిపినచో బుద్ధి, మనస్సు, ఇంద్రియములను వాటంతట అవియే అప్రయత్నముగా భగవత్ సేవలో నియుక్తములగును. ఇటువంటి విషయమే కఠోపనిషత్తు యందు ఒక చోట చెప్పబడినది. దాని ప్రకారము ఇంద్రియార్థములు ఇంద్రియముల కన్నను ఉత్తమము కాగా మనస్సు ఇంద్రియార్థముల కన్నను ఉత్తమమై ఉన్నది. కావున ఒకవేళ మనస్సు భగవానుని సేవలో నిత్యం నిలిపి ఉన్నచో ఇంద్రియములు ఇతర మార్గములందు నియుక్తమగుటకు అవకాశం ఉండదు. ఇట్టి మానసిక స్థితి పూర్వమే వివరించబడినది.
పరందృష్ట్యా నివర్తతే అనగా మనస్సును శ్రీకృష్ణ భగవానుని దివ్యమైన సేవలో నిలిపినచో అది ఇతర హీనా ప్రవృత్తులను కలిగి ఉండే అవకాశం ఉండదు. కఠోపనిషత్తునందు ఆత్మ మహాన్ ఘనమైనది అని వర్ణించబడినది. అనగా ఇంద్రియములు మనస్సు బుద్ధి కన్నను ఆత్మ ఘనమైనది కనుక ఆత్మ యొక్క నిజస్థితిని ప్రత్యక్షముగా అవగతము చేసుకునుటయే సమస్య పరిష్కారమునకు మార్గమై ఉన్నది. బుద్ధి చేత మనుజుడు ఆత్మ యొక్క నిజస్థితిని తెలుసుకుని బిందెలో ఉన్నాయి లేదా నేను వెళ్ళిపోతే బిందెలో ఉన్నాయి. బుద్ధి చేత మనుజుడు ఆత్మ యొక్క నిజస్థితిని తెలుసుకుని మనస్సును సదా కృష్ణ భక్తి రస భావన యందు నిలపవలను. అది సమస్యలన్నింటినీ సంపూర్ణముగా పరిష్కరింపగలదు. ఇంద్రియార్థముల నుండి దూరముగా నుండమని ప్రారంభ దశలోనున్న సాధకునికి సాధారణముగానే ఉపదేశించబడును. కానీ దానితో పాటుగా అతడు బుద్ధిచే మనస్సును దృఢపరుచుకొనవలెను. శ్రీకృష్ణ భగవానుని యందు సంపూర్ణ శరణాగతిలో మనుజుడు బుద్ధిని ఉపయోగించి తన మనస్సును కృష్ణ భక్తి భావన యందు నిలిపినచో అతని మనస్సు అప్రయత్నముగా దృఢవంతమగును. అట్టి స్థితిలో సర్పముల వలె బలమైన ఇంద్రియములు కోరలు తీసిన పాముల వలె నిర్వీర్యమగును. బుద్ధి మనస్సు ఇంద్రియములకు ఆత్మ ప్రభువైనను భక్తి భావనలో శ్రీకృష్ణ భగవానుని సాహచర్యము నందు అది దృఢము కానిచో కల్లోలిత మనస్సు కారణముగా పతనము చెందు అవకాశం కలదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అంటే ఇప్పుడు మనకి ఇంద్రియాల పైన మన మనస్సు ఉంది, మనస్సుకు పైన బుద్ధి ఉన్నది, బుద్ధికి పైన ఆత్మ ఉన్నది అన్నది మనం తర్వాత కూడా చూస్తాము. సో ఇక్కడ ఆ విషయం చెప్తున్నారు. సో ఇవన్నీ ఇంత గొప్ప ఆత్మ ఉన్నప్పటికీ కూడా ఈ భక్తి భావంతో గనక మనం ఈ ఇంద్రియాలను వీటిని జయించలేకపోయామంటే ఈ కల్లోలిత మనసు కారణంగా పతనం అయ్యే అవకాశం ఉన్నది అని చెప్పి చెప్తున్నారు. ఈవెన్ దో మనందరిలో ఈ ఆత్మ భగవదంశ అయిన ఆత్మ ఉన్నప్పటికీ అని చెప్పి. సో ఈ ఇంద్రియాలను ప్రారంభ దశలోనే మనం వాటిని కంట్రోల్ చేసి మనస్సులో బుద్ధిని కూడా దృఢపరచుకోవాలి. అదేంటంటే భగవంతుని మీద సంపూర్ణ శరణాగతితో మనిషి బుద్ధిని ఉపయోగించి మనస్సును భక్తి భావంలో నిలిపినట్లయితే అప్రయత్నంగానే అవి దృఢమైపోతాయి. అప్పుడు ఇంద్రియాలు కోరలు తీసిన పాముల్లాగా అయిపోతాయి ఆ భక్తి భావంలో ఉన్నప్పుడు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. సో మనస్సు బుద్ధి అనేది ఇక్కడ మనం కొన్ని మీరు ఈ బొమ్మ బహుశా చాలా మంది చూసే ఉంటారు. ఇంద్రియాలు మనం ఐ థింక్ ఇక్కడ లేదు. ఓకే, సో ఇది ఓకే. సో బుద్ధి ఇంద్రియాలు గుర్రాలు లాంటివి, అన్ని పరిగెడుతూ ఉంటాయి, అన్ని డైరెక్షన్లకు మనకి లాక్కుపోతూ ఉంటాయి. కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, స్పర్శాజ్ఞానం ఇవన్నీ అది ఇది చూపిస్తూ, వినిపిస్తూ, రుచి చూపిస్తూ, వాసనలు చూపిస్తూ మనల్ని విపరీతంగా అన్ని డైరెక్షన్స్ లోకి మైండ్ ని తీసుకువెళ్ళిపోవాలని ప్రయత్నిస్తాయి. ఈ గుర్రాలు లాక్కు వెళ్ళిపోతున్నాయి చూడండి. కళ్ళెము గుర్రాలు లాక్కు వెళ్ళిపోతూ ఉంటాయి. అయితే ఈ కళ్యాన్ని ఆపగలిగింది ఎవరు? బుద్ధి. ఇదేమిటి ఇటు వెళ్ళిపోతున్నావు, మనం వెళ్లాల్సింది అటు కాదు ఇటు అని బుద్ధి చెప్పి సారథి లాగుతుంది. ఒక్కొక్కసారి గుర్రాలు ఎంత ప్రలోభం అంటే ఎంత లాగిన సారథి పక్కకు వెళ్ళిపోవచ్చు. సో అది ఇక్కడ డిఫరెన్స్ అన్నమాట. మనస్సు వీటి ప్రలోభానికి గురవుతూ ఉంటుంది. దానికి బుద్ధి ఇది కాదు, అది కరెక్ట్ మార్గము, ఇది తప్పు మార్గం అని చెప్పేది బుద్ధి. అందుకే అది బుద్ధి అయింది, తెలివి, ఇంటెలిజెన్స్. సో ఆత్మ మరి జీవాత్మ మనకి సాక్షిభూతం, ఎందులో కల్పించుకోదు, అన్ని చూస్తూ ఉంటుంది అంతేను. సో అది ఇక్కడ. సో ఈ మనం ముందుగా ఈ ఇంద్రియాలనే కట్ చేయండి, నియంత్రించండి, ఈ కోరిక అనేది ఆపాలి అంటే. తద్వారా అది మనసుని ప్రలోభ పెట్టకుండా బుద్ధి వరకు రాకుండా ఉంటుంది అని చెప్పి భగవంతుడు చెప్తున్నారు.
చెప్తున్నారు. అయితే ప్రభుపాద భాష్యంలో ఏం చెప్తున్నారంటే ఏ రకంగా ఇంద్రియాలను కంట్రోల్ చేసుకోవచ్చు అంటే భక్తి భావంతో. ఆ భక్తి శరణాగత తత్వం ఉన్నప్పుడు ఈ ఇంద్రియాలు కూరలు తీసిన పాముల్లాగా అయిపోతాయి, వాటి పవర్ ఏమీ ఉండదు అని చెప్తున్నారు. ఆ తర్వాత ఈ అంటే ఆర్డర్ ఎలా ఉందో ఇక్కడ చూసాం. ముందు ఇంద్రియాలు అవి మనస్సును ప్రలోభపెడుతున్నాయి, మనస్సుకు బుద్ధి చెప్తోంది, బుద్ధి తర్వాత ఇంకా పైన ఆత్మ ఉన్నది. అదే ఇక్కడ ఇంద్రియ భోగ వస్తువులు అంటే ఇంద్రియాలు మనకి శబ్ద రూప స్పర్శ రసగంధాలు ఇవన్నీ చూపిస్తూ ఉంటాయి. వాటికి ఏం కనిపిస్తుంది? ఏది శబ్దాన్ని రూపం ఉందంటే అది ఏదన్నా మంచి వస్తువు కావాలి అనిపిస్తుంది, భోగ వస్తువులు అన్నమాట. అలాగే ఫుడ్ భోగ వస్తువు, అది మన నోటిని ప్రలోభ పెడుతుంది, నోటికి రుచి తెలుస్తుంది. ఆ రుచి అలా ఈ భోగ వస్తువులు ఇంద్రియాలను ప్రలోభ పెడితే ఇంద్రియాలు వెళ్ళి మనస్సును ప్రలోభ పెడితే మనస్సు కంటే ఉన్నతమైన బుద్ధి, కాబట్టి బుద్ధి కంట్రోల్ చేయగలిగితే మంచిదే, చేయలేని స్థితి కూడా వస్తుంది. మరి ప్రలోభం ఎక్కువై మనస్సు బాగా వశమైపోతే బుద్ధి కంటే కూడా గొప్పది ఆత్మ అని చెప్పి మనకి ఇక్కడ ఆర్డర్ చూపిస్తున్నారనమాట. కర్మేంద్రియాల కంటే స్థూల శరీరం కంటే ఉత్తమమైనవి, మనస్సేమో ఇంద్రియాల కంటే ఉత్తమమైనది, మనస్సు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ అని కూడా భగవంతుడు చెప్పడం జరిగింది. సో అది ఇక్కడ మళ్ళీ మనకి వివరించారు. లాస్ట్ శ్లోకం, ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో గొప్ప బాహువులు అర్జున, మహాబాహో, ఈ విధంగా తన ఇంద్రియ మనోబుద్ధులకు పరమైన వానిగా తనను తెలుసుకుని, అంటే నేను ఇంద్రియాలు కాదు, మనస్సు కాదు, బుద్ధి కాదు, వాటన్నిటికీ అతీతమైన ఆత్మను అని ఎవరైతే తెలుసుకుని ఆధ్యాత్మిక బుద్ధితో అంటే భక్తి భావంతో మనస్సును స్థిరపరచుకుని కంట్రోల్ చేసుకో, దేంతో కంట్రోలు? భక్తితో. ఆ విధంగా ఆధ్యాత్మిక బలంతో మనిషి కామం అనే ఈ దుర్జయమైన శత్రువు, అంటే జయించలేనంత స్ట్రాంగ్ శత్రువు అన్నమాట ఈ కామం. మనకు తెలిసిందే, ఒకదాని తర్వాత ఒకటి ఎన్నో కోరికలు. ఈ కామాన్ని జయించాలంటే ఆ భక్తి భావంతో నువ్వు ఈ కామం అనే ఈ దుర్జయమైన శత్రువును జయించు. అయితే భక్తి భావమే కాదు, ఈ ఈ ఇంద్రియ మనోబుద్ధులకు నేను అతీతుడను, నాలో ఉన్నది భగవదంశ అనే విషయం కూడా తెలుసుకో అని చెప్తున్నారు. ఈ రకంగా ఇంద్రియ మనోబుద్ధులకు పరం నేను, ఆత్మను నేను కాబట్టి అని ఆ భక్తి భావంతో మనస్సును స్థిరపరిచి, ఆత్మ ఎలాంటిది? భగవదంశ అయిన ఆత్మను నేను అని ఆ భక్తి భావంతో మనస్సును స్థిరపరిచి కామం అనే ఈ కోరికను నువ్వు కంట్రోల్ చేసుకో అని చెప్తున్నారు. హరే కృష్ణ. ఇంకెవరైనా చదివే వాళ్ళు ఉంటే ఈ లాస్ట్ ఫినిష్ చేయాలంటే హ్యాండ్ రైజ్ చేయండి, లేదు అంటే ఓకే. మాతాజీ, సుమదుర్గ మాతాజీ మీరు ఫినిష్ చేస్తారు. శ్రీదేవి మాతాజీ ఓకే, ఒక్క నిమిషం మాతాజీ, శ్రీదేవి మాతాజీ చదవమందామా? ఓకే మాతాజీ, పర్లేదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ చదువు. మానవుడు నిర్విశేష శూన్యమును చరమ లక్ష్యముగా భావింపక తనను శ్రీకృష్ణ భగవాను నిత్య దాసునిగా గుర్తించి శ్రీకృష్ణ భక్తి రసాభావనను అవలంబించవలనని భగవద్గీత యందలి ఈ తృతీయ అధ్యాయము నిర్దేశించుచున్నది. భౌతిక జీవన స్థితి యందు ప్రతి ఒక్కరూ కామవాంఛను మరియు ప్రకృతిపై ఆధిపత్యమును వహించవలనను కోరికను కలిగి ఉందురు. అటువంటి ఇంద్రియ భోగ వాంఛ మరియు స్వామిత్వ భావనయే బద్ధ జీవునకు గొప్ప శత్రువై ఉన్నది. కానీ కృష్ణ భక్తి అనడి బలము ద్వారా మనుజుడు ఇంద్రియములను, మనస్సును, బుద్ధిని అదుపు చేయగలడు. అనగా చేయు కర్మను మరియు విద్యుక్త ధర్మమును ఎప్పుడూ సజావుగా త్యజించవలసిన అవసరము లేదు. కృష్ణ భక్తి రస భావనను మాతాజీ అది కొంచెం కనిపించట్లేదు. రసాభావన క్రమముగా వృద్ధి పరుచుకొనొచ్చు మనో ఇంద్రియములచే ప్రభావితం కానటువంటి ఆధ్యాత్మిక స్థితి యందు మనుజుడు నెలకొనగలడు. పవిత్రతను సాధించుట కొరకై యత్నించడి స్థిర బుద్ధి ద్వారా అది సాధ్యపడగలదు. ఇదియే ఈ అధ్యాయపు సంపూర్ణ సారాంశము.
అపరిపక్వ భౌతిక జీవన స్థితిలో తాత్విక కల్పనలు మరియు నామమాత్ర యోగము ద్వారా భక్తి ఇంద్రియ నిరోధము వంటివి మనుజుని ఆధ్యాత్మిక జీవనమునకు తోడ్పడజాలవు. కనుక అతడు ఉన్నత బుద్ధి ద్వారా కృష్ణ భక్తి రసాభావన యందు సుశిక్షితుడు కావలసినది. శ్రీ భగవద్గీత యందలి కర్మయోగము లేదా కృష్ణ భక్తి భావన యందు విద్యుక్త ధర్మ నిర్వహణము అను తృతీయ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. హరే కృష్ణ మాతాజీ, హరే ధన్యవాదాలు. కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ చక్కగా ఈ అధ్యాయానికి సంపూర్ణ సారాంశం ఏమిటన్నది ఈ భాష్యంలో వివరించారు. సో ఇక్కడ లాస్ట్ శ్లోకంలో మనకు అర్జునుడికి ఏం చెప్తున్నారు, భగవంతుడు కూడా ఈ విధంగా ఇంద్రియ మనోబుద్ధులకు మనిషి తను ఇంద్రియాలకు మనస్సుకు బుద్ధికి అతీతమైన వాడిని, పరమైన వాడిని అని తెలుసుకుని ఆధ్యాత్మిక బుద్ధితో అంటే భక్తి భావంతో మనస్సును స్థిరపరచుకుని ఆ రకంగా ఆధ్యాత్మిక బలంతో కామం అనే ఈ శత్రువును జయించాలి అని చెప్తున్నారు. రెండు విషయాలు, ఒకటి నేను మనస్సును కాదు, ఇంద్రియాలను కాదు, ఆ బుద్ధిని కాదు, నేను ఆత్మననేది జ్ఞానం తెచ్చుకుని, రెండవది ముఖ్యమైనది ఆధ్యాత్మిక బుద్ధి భక్తి భావంతో మనస్సును స్థిరపరచుకుని ఆ రకంగా మనం ఈ కోరిక అనేటటువంటి శత్రువును జయించాలి అని చెప్తున్నారు. సో దీనికి భాష్యంగా ఏం చెప్తున్నారు అంటే ఈ ప్రభుపాద కృష్ణ భక్తి భావాన్ని క్రమంగా వృద్ధిపరచుకొనొచ్చు, మనో ఇంద్రియాల ప్రభావితం కాకుండా ఆధ్యాత్మిక స్థితిలో మనం నెలకొనవచ్చు. సో భగవంతుడు కూడా ఆధ్యాత్మిక బుద్ధి అన్నారు అంటే దాని అర్థం ఏమిటంటే భక్తి భావంతో మనస్సును ఆధ్యాత్మిక బుద్ధితో స్థిరపరచు, అంటే రాగద్వేషాలకు అతీతంగా భక్తితో భగవంతుణ్ణి మీద భక్తితో స్థిరపరిచి ఈ కామాన్ని జయించండి అన్నది ఇక్కడ మనం ఈ సంపూర్ణ ఈ అధ్యాయపు సంపూర్ణ సారాంశం. పవిత్రతను సాధించటం కోసం యత్నించేది స్థిర బుద్ధి ద్వారా అది సాధ్యపడగలదు. ఏది ఆధ్యాత్మిక స్థితి. కృష్ణ భావనను క్రమంగా వృద్ధిపరుచుకొనొచ్చు మనస్సు ఇంద్రియాలతో ప్రభావం కానటువంటి ఆధ్యాత్మిక స్థితి ఆత్మ, అది మరి సాక్షిభూతం అంటే దేనితో ప్రభావితం అవ్వదు. బుద్ధి కంటే ఎక్కువగా ఉన్నది ఆత్మ. అది బుద్ధి అయినా ప్రభావితం అవుతుంది కానీ ఆత్మ ప్రభావితం కాదు. కాబట్టి ఆ ప్రభావితం కానటువంటి ఆ ఆధ్యాత్మిక స్థితి అనేది మనం అర్థం చేసుకోవచ్చు. ఎలాగూ అంటే కృష్ణ భక్తి భావంతో క్రమంగా భక్తి వృద్ధి పరుచుకొనొచ్చు, మనస్సు ఇంద్రియాలతో ప్రభావితం కానటువంటి ఆ ఆత్మస్థితి మనం ఆత్మస్థితిలో నెలకొనవచ్చు. పవిత్రతను సాధించడం కోసం ప్రయత్నించే ఈ స్థిర బుద్ధి ద్వారా అది సాధ్యపడగలదు. ఇదే ఈ అధ్యాయం సంపూర్ణ సారాంశం అని చెప్తున్నారనమాట. కాబట్టి ఇంద్రియ నిరోధం వంటివి మనిషి ఆధ్యాత్మిక జీవితానికి తోడ్పడచాలు. నామమాత్ర ఇంద్రియ యోగము ఇంద్రియ నిరోధం ఉన్నంత మాత్రాన ఆధ్యాత్మిక జీవితంకి తోడ్పడవు. కాబట్టి ఉన్నత బుద్ధి ద్వారా భక్తి భావన యందు సుశిక్తుడు కావలసి ఉన్నది. ఏదో ఇంద్రియాలను కంట్రోల్ చేసి ఒకరోజు ఉపవాసం ఉన్నంత మాత్రాన మనం దీన్ని అంతటినీ కూడా అలవర్చుకోలేము. కాబట్టి ఆ భక్తి ఆధ్యాత్మిక జీవితానికి ఆ భక్తి భావన అనేది చాలా ఇంపార్టెంట్ అని చెప్తున్నారు. కాబట్టి పని చేయకుండా కూర్చోవటం కాదు, మనం చేయవలసింది భక్తి భావంతో పని చేయటం అని అలాగే అందుకే ఇక్కడ అంటున్నారు కర్మను విద్యుక్త ధర్మం ఎవ్వరూ హఠాత్తుగా త్యజించాల్సిన అవసరం లేదు. కృష్ణ భక్తి భావాన్ని క్రమంగా పెంచుకుంటూ మనస్సును ఇంద్రియాల యొక్క ప్రభావం కానటువంటి ఆధ్యాత్మిక స్థితిని నెలకొనాలి అని చెప్తున్నారు. సో అది ఇంపార్టెంట్. పనులు వదిలేసి కూర్చోవద్దు, కానీ భక్తి భావంతో మీరు ఈ మనస్సు ఇంద్రియాలు ప్రభావితం కాకుండా మీరు పనులు చేయండి. ఇదే ఆధ్యాత్మిక దీనికి అది భక్తి భావంతో సాధ్యపడుతుంది. ఆధ్యాత్మిక సంపూర్ణ సారాంశము. హరే కృష్ణ. సో ఇంతటితో మరి 3rd చాప్టర్ ఫినిష్ చేశాము. కొంచెం కాలాతీతమైంది, ఎక్కువ టైం తీసుకున్నాను, బట్ ఇంపార్టెంట్ పాయింట్స్ అన్ని కాబట్టి అన్ని చూడటం జరిగింది. ఇక క్వశ్చన్స్ ఏమీ లేకపోతే మరి క్లాస్ ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో